हेलो, गुड मॉर्निंग। Okay, today we'll start with MI instrument, and previously to that one, yesterday we have started PMMC. Okay, see, I have uploaded this PMMC on YouTube also. I had shared the link with you. You can go through that playlist anytime you want. You can also subscribe to the channel. No need to subscribe, but only for education purposes only. Only for that too. During this corona time, I am uploading all the classes of electrical measurement and instrumentation classes. Okay, next, is my voice audible and clear? Anybody please respond. Yes sir, clear. Yes, sir. Okay, then we can continue. How many members has been joined up to now? Let me check. Okay, approximately 40 joined. Okay, see, in yesterday's class, we started PMMC, right? What is meant by PMMC? We clear cut that there is some magnetic field created by permanent magnets. Okay, here the same principle will be applied here, but what we are doing here is that we are replacing the permanent magnets with electromagnets. For example, this one is the permanent magnets, North Pole and South Pole. How they are created means they are already manufactured with the Alnico material, aluminium, nickel, cobalt material. That's why they act as a magnet. We know this scenario. Okay. But now we are taking an electromagnet. What do you mean by electromagnetic will be there? There will be some iron core or air core depending upon the winding structure. There will be winding wound on that air or iron core, and it will be given a extra supply for that one, and current will be flowing like this. You can see that according to right hand thumb rule, you can apply that fingers is in this direction, okay, and the thumb is in this direction. If you apply right hand thumb rule, north pole will be created here and south pole will be created here. This is the effect. North pole will be created here, okay, and some magnetic field, it will be looking like this and like this. This is the basic thing. It is nowhere related to any electromagnet measurements. Just we are doing the basics here. Okay, next, let me erase this one. Okay, what we have done in previous cases, that we have created a magnetic field and we have attracted a pointer, right? Similarly here also same, but here that permanent magnets are replaced by electromagnets. What do you mean by electromagnets here is that here you can see that H shaped magnet, this is the H shaped magnet, and there will be the conductors here and here, meaning conductors are wound like this. Okay, just like ఇప్పుడు మనం ఇక్కడ ఒకటి గీసుకున్నాం, ఇలా కండక్టర్ పెట్టి ఇలా గీసుకున్నాం. ఇలాగే చేయాలని చెప్పి ఏం రూల్ లేదు మనకి. దిస్ ఇస్ ఫర్ బేసిక్ అండర్స్టాండింగ్ ఓన్లీ. హియర్ యూ కెన్ సీ దట్ దీస్ ఆర్ ద కండక్టర్స్ అండ్ నార్త్ పోల్ అండ్ సౌత్ పోల్ అండ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఈస్ క్రియేటెడ్ రైట్ లైక్ దిస్. దిస్ ఇస్ ద స్ట్రక్చర్, హెచ్ స్ట్రక్చర్ అంటాం మనం దీన్ని. దిస్ ఈజ్ నోన్ యాజ్ వాట్ అట్రాక్షన్ టైప్ మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంట్. ఎంఐ అంటే మూవింగ్ ఐరన్, ఫస్ట్ వన్ మూవింగ్ ఐరన్. Okay, next, there are two types of moving iron instruments, attraction type and repulsion type. Okay, attraction, this is the attraction type. H shaped the attraction antam, ila round shape unnadi repulsion type. Okay, repulsion type moving iron instrument, both are same principle wise, they are same. Okay, first we will explain, identify the parts here. See what are the, ikkada nenu label chesanu, okokade chuddam. One entamma jewel bearing, yesterday we discussed this one. Okay, jewel bearing. Two, spindle. I told that this structure ni manam ee structure ni spindle antam ani. Okay, three, there is a spiral spring. Spiral spring means in PMMC I also have seen two springs, at top one spring, at bottom one spring. Here only one spring.
That's why here controlling torque is produced by spring control. Spring control. That's why TC is equal to K theta. You have to remember this one. Okay. Here controlling torque in repulsion or attraction type, it is given by spring control only. Okay. That's why this equation is valid. Next, what type of damping we are using here is that you can see that this is the damping structure, fourth one. But clearly in this diagram you can see manam dantlo idigondi air friction damping ee diagram kuda meer observe cheyochu just for identifying meaning here the damping is provided by what air friction damping next fifth part soft iron ni nickel iron alloy disc this disc where is this disc in the main structure is that see this is the moving iron disc okay ee disc ne akkada manam ala represent chesam anamata ओके बोथ आर सेम गीसेटप्पुडु इला गीसिना पर्लेदु मीरु एग्जाम लो आर एला गीसिना पर्लेदु बट ऑलवेज गो फॉर दिस टाइप ऑफ डायग्राम ओके नेक्स्ट हेच टाइप हालो कोर डंबल शेप्ड हेच टाइप डंबल शेप अंटारु हेच टाइप शेप अंटारु बट दिस इज ए कंडक्टर्स आर वाउंड लाइक दिस एंड नॉर्थ पोल इज क्रिएटेड हियर एंड साउथ पोल इज क्रिएटेड हियर एंड व्हाट इज द प्रिंसिपल इज दैट व्हेनेवर नॉर्थ पोल एंड साउथ पोल्स आर क्रिएटेड it start attracting this disc ee black color disc ni adi attract cheyadam start avutundi actually position ikkada undadu koncham ikkada untundi but place leka ee diagram lo ikkada veyadam jarigindi okay let's take here aa attract cheyinappudu ee disc annadi clockwise lo tirugutundi endukante idu oka magnetic field idu oka iron disc automatic ga em avutundi attraction is there right that is the principle of operation of attraction and as the disc is rotating disc is connected to spindle spindle starts rotating as the pointer is connected to this pointer is connected to spindle okay please those who have turned on their mics please mute cheyandam ok sari advertisement lo vastunay okay next as the spindle pointer is connected to spindle the pointer also starts rotating in this direction okay but the very important point here is that this is an ac instrument meaning it is widely used for ac measurement that is the point okay meeru inkodu cheppachu ac anagane manaki positive negative adi vary avutundi idi pmmc follow avvalagipoyindi kani idi follow avutundi endukante इकड़ा मन करंट डायरेक्शन्स अन्नदि नॉर्थ पोल साउथ पोल अन्नदि पेट्टना इक्कड़ साउथ पोल नॉर्थ पोल मारना कूडा अट्रैक्शन अन्नदि मिस कादु गुर्तुपेट्टुकोंडि इक्कड़ा मीरु सडन गा इक्कड़ा साउथ पोल करंट डायरेक्शन इक्कड़ा एंटर अवुतुंदि क्रॉस उंदि चूसारा पैन अन्ना कूडा क्रॉस तो निंडिपोयि उन्नायि इवन्नी डॉट तो निंडिपोयि उन्नायि इक्कड़ा करंट डायरेक्शन अन्नदि एंटर अवुतुंदि अला काकुंडा करंट लीव अवुतुन्ना कूडा इक्कड़ क्रॉस वच्चिना इक्कड़ नॉर्थ पोल वस्तुंदि अकॉर्डिंग टू इक्कड़ साउथ पोल वस्तुंदि కానీ అట్రాక్షన్ అన్నది ఐరన్ పీస్ తో ఉంటుంది కదా దట్ ఇస్ ద ప్రిన్సిపల్ హియర్ ఆటోమేటికల్లీ ఇట్ విల్ స్టే యునైటెడ్ ఈవెన్ దో కరెంట్ స్టార్ట్స్ ఇన్ ఆపోజిట్ డైరెక్షన్ ఫర్ ఏసి సేమ్ అట్రాక్షన్ విల్ బి దేర్ అండ్ పాయింటర్ స్పిండిల్ స్టార్ట్స్ రొటేటింగ్ అండ్ ద పాయింటర్ షోడ్ ద కరస్పాండింగ్ డిఫ్లెక్షన్ హియర్ కంట్రోలింగ్ టార్క్ ఇస్ స్ప్రింగ్ కంట్రోల్ అండ్ డాంపింగ్ ఇస్ ఎయిర్ ఫ్రిక్షన్ డాంపింగ్ ఓకే దిస్ ఆర్ అండ్ నెక్స్ట్ రిపల్షన్ టైప్ రిపల్షన్ టైప్ ఏంటంటే మనకి ఇక్కడ సేమ్ అగైన్ వి హావ్ టు టేక్ ద కాయిల్ అండ్ వి విల్ వౌండ్ ఈ వౌండింగ్ మీద ఇలా మనం వౌండ్ చేసేస్తాం కంటిన్యూగా వౌండ్ చేసేసి అండ్ పాయింటర్ అనేది బయటకు వచ్చేస్తుంది ఇప్పుడు ఇక్కడ కూడా ఏసీనే ఇస్తాం మనం కొంతసేపు పాజిటివ్ ఇక్కడ నెగటివ్ నెగటివ్ పాజిటివ్ దిస్ విల్ బి ద చేంజింగ్ సినారియో ఓకే బట్ వెన్ ఎవర్ కరెంట్ కాయిల్ ఒక కండక్టర్ అన్నది ఈ షేప్ లో మనకి ఇదిగోండి ఇక్కడ కూడా ఈ షేప్ లో కనుక మనకి కండక్టర్ పోతా ఉంటే మ్యాగ్నెటిక్ ఫీల్డ్ లోపల క్రియేట్ అయ్యేది కూడా సేమ్ పొలారిటీతో క్రియేట్ అవుతాయి ఎలా అంటే ఇది ఇందులో యొక్క మూవింగ్ కాయిల్ ఇది దాని ఇక్కడ యొక్క స్పిండిల్ ఉంది స్పిండిల్ కట్ టచ్ చేస్తూ ఇక్కడ ఒక పాయింటర్ ఉంటుంది ఈ స్ట్రక్చర్లో ఓకే కానీ ఈ స్పిండిల్ కూడా ఐరన్ పార్టీ ఈ కాయిల్కి పక్కన ఉన్న కూడా ఐరన్ పార్టీ అండ్ సేమ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఇదిగోండి ఇక్కడ ఎన్లార్జ్ అయిన చూసారా ఈ ఎన్లార్జ్ అయిన పోర్షన్ కూడా ఐరన్ పార్టీ ఈ స్పిండిల్ ఈ పాయింటర్ ఇదంతా కూడా ఐరన్ పార్టీ దట్స్ వై వెన్ దే ఆర్ కెప్ట్ ఇన్ ద సేమ్ మ్యాగ్నెటిక్ ఫీల్డ్ సేమ్ పొలారిటీతో ఇక్కడ నార్త్ పోల్ ఇక్కడ సౌత్ పోల్ ఇక్కడ నార్త్ పోల్ ఇక్కడ సౌత్ పోలే క్రియేట్ అవుతాయి
రెండు డిఫరెంట్ మ్యాగ్నెటిక్ ఫీల్డ్ లో లేవు ఐరన్ పార్ట్స్. అంటే ఒకే మ్యాగ్నెటిక్ ఫీల్డ్ లో రెండు ఐరన్ పీసెస్ ను మనం పెడితే రెండు కూడా సేమ్ పొలారిటీతో ఉంటాయి. ఆ రెండు కూడా రిపెల్ అవుతుంటాయి. రిపెల్ అవడం వల్ల ఇదిగోండి ఈ మూవేబుల్ వేన్ అన్నది ఇక్కడ కనిపిస్తుంది కదా, మూవేబుల్ వేన్ అన్నది అది స్టార్ట్స్ రొటేటింగ్. దిస్ ఇస్ ద మూవేబుల్ వేన్. మనం ఇది టాప్ వ్యూ, ఇది దిస్ ఇస్ ద టాప్ వ్యూ. ఓకే, దిస్ ఇస్ ద క్రాస్ సెక్షనల్ వ్యూ అంటారు దీన్ని. ఓకే, ఎప్పుడైతే మూవబుల్ వేన్ ఇక్కడ కూడా నార్త్ పోల్ క్రియేట్ అయింది, ఇక్కడ నార్త్ పోల్ క్రియేట్ అయింది, వెంటనే అది రిపెల్ అయ్యి ఇలా మూమెంట్ వస్తుంది. లెట్స్ టేక్ యాంటీ క్లాక్ వైజ్ డైరెక్షన్ అనుకుందాం. అలా మూమెంట్ వస్తుంది సేమ్ టు సేమ్, వెంటనే మళ్ళీ ఏసీలో మళ్ళీ సౌత్ పోల్ నార్త్ పోల్ క్రియేట్ అయినా కూడా మళ్ళీ రిపల్షన్ అన్నది కామన్ గా ఉంటుంది రెండు ఐరన్ పీసెస్ మీద. దట్స్ వై దిస్ స్ట్రక్చర్ ఈజ్ నోన్ యాజ్ రిపల్షన్ టైప్ మూవింగ్ ఐరన్ టైప్. అండ్ ఏది ఎక్కువగా వాడతారు అంటే మోస్ట్లీ అట్రాక్షన్ టైప్ ఈజ్ వైడ్లీ యూజ్డ్ ఇన్ ల్యాబొరేటరీస్. మనం అట్రాక్షన్ టైప్ ని ఎక్కువగా యూజ్ చేస్తాం. ఎందుకు అంటే ఏమీ లేదు, దట్ ఈస్ చీప్, దట్స్ వై. ఓకే, చీప్ గా మ్యానుఫ్యాక్చర్ చేయడానికి. అండ్ దిస్ ఇస్ ద టార్క్ డిఫరెంటింగ్ ఈక్వేషన్. మనం పిఎంఎంసీలో ఒక టార్క్ ఈక్వేషన్ చూసాం, గుర్తుపెట్టుకోవాలి. ప్రతి టార్క్ ఈక్వేషన్ ఇస్ వెరీ ఇంపార్టెంట్. ఇన్ పిఎంఎంసీ ద డిఫ్లెక్టింగ్ టార్క్ ఈక్వేషన్ ఇస్ బీనా. రిమెంబర్ దట్ ఈక్వేషన్ ఎవ్రీ టైమ్ యూ హ్యావ్ టు రిమెంబర్ లైట్ దీకి. ఆర్ ఎన్బిఏ అయ్యను లేకపోతే బీనా నను, మీ ఇష్టం వచ్చిన వేలో గుర్తుపెట్టుకోండి. అయితే నౌ యూ హ్యావ్ టు డిరైవ్ దిస్ ఈక్వేషన్. ఓకే, దిస్ సమ్ వాట్ ట్రిక్, యూ హ్యావ్ టు అండర్స్టాండ్ సమ్ వాట్ క్లియర్లీ. ఐ విల్ స్టార్ట్ ద డెరివేషన్ హియర్. ఓకే, వీ ఆల్రెడీ నో దట్ కంట్రోలింగ్ టార్క్ ఈస్ కే థీటా, ఎందుకంటే ఇక్కడ స్ప్రింగ్ కంట్రోల్ కాబట్టి. ఓకే, నౌ వి కన్సిడర్ ఏ స్మాల్ ఏసీ. ఓకే, ఇది ఏసీ డివైస్ కాబట్టి ఒక కరెంట్ అన్నది దీంట్లో వెళ్తుంది. ఆ కరెంట్ యొక్క వేఫామ్ లో ఒక చిన్న పీరియడ్ నేను తీసుకుంటున్నాను. వై ఐఎమ్ టేకింగ్ ఫర్ డెరివేషన్ పర్పస్ ఓన్లీ. అండ్ దిస్ పీరియడ్ ఈజ్ నోన్ యాజ్ డిటీ. కరస్పాండింగ్ కరెంట్ చేంజ్ ఈజ్ డిఐ అండ్ కరస్పాండింగ్ థీటా ఈజ్ డి థీటా. ఓకే, అంటే స్మాల్ టైమ్ కి ఒక టీ, స్మాల్ టైమ్ డిటీ అంటున్నాను. నార్మల్ టైమ్ టీ, స్మాల్ టైమ్ వచ్చేసి డిటీ. ద నార్మల్ కరెంట్ ఐ అయితే స్మాల్ కరెంట్ డిఐ, అండ్ నార్మల్ థీటా థీటా అయితే స్మాల్ థీటా డి థీటా. మీనింగ్ వాట్ ఐఎమ్ సెయింగ్ హియర్ ఈస్ దట్ ఏ స్మాల్ ఇంక్రిమెంట్ ఇన్ కరెంట్ సప్లై టు ద ఇన్స్ట్రుమెంట్ కాజెస్ ఏ స్మాల్ డిఫ్లెక్షన్ డి థీటా. ఒక చిన్న కరెంట్ పంపిస్తే చిన్న డిఫ్లెక్షన్ వచ్చింది డి థీటా. ఆ చిన్న కరెంట్ వల్లే మనకి కొన్ని చేంజెస్ వస్తాయి. ఆ చేంజెస్ ఏంటో చూద్దాం. ఓకే, బట్ రిమెంబర్ హియర్ యు హ్యావ్ టు నో అకార్డింగ్ టు కన్వర్జేషన్ ఆఫ్ ఎనర్జీ. ఓకే, ఈవెన్ ఎనీ పీరియడ్, ఓన్లీ చిన్న చిన్నవి అనుకున్నా కూడా కన్వర్జేషన్ అకార్డింగ్ టు కన్జర్వేషన్ ఆఫ్ యూ హ్యావ్ టు నోట్ డౌన్. డెరివేషన్స్ ఎందుకు నేను డైరెక్ట్గా చూపించట్లేదు అంటే మీరు నోట్ చేసుకుంటారు అని నేను అనుకుంటున్నాను. కన్వర్జేషన్ ఆఫ్ ఎనర్జీ. ఓకే, మీ కన్వర్జేషన్ ప్రిన్సిపల్ గుర్తుకు రావాలి. ఏంటి కన్వర్జేషన్ ప్రిన్సిపల్? ఎనర్జీ కెన్ బి నైదర్ బి డిస్ట్రాయిడ్ నార్ క్రియేటెడ్, ఇట్ చేంజెస్ ఫ్రమ్ వన్ ఫార్మ్ టు అదర్ ఫార్మ్. దిస్ ఇస్ ద స్టాటిక్. ఎనర్జీ అయితే ఎనర్జీ పెట్టండి, పవర్ అయితే పవర్ పెట్టండి, ఏం కావాలన్నా అది పెట్టచ్చు. కన్వర్జేషన్ అంటే ఎప్పుడు సేమ్ డెఫినేషన్. ఓకే, ఇప్పుడు ద ప్రిన్సిపుల్ ఇక్కడ ఎలా అప్లై చేస్తామంటే, ఎలక్ట్రికల్ ఎనర్జీ ఇన్పుట్ టు ద కాయిల్ ఇన్ డిటీ సెకండ్స్, ఇన్ డిటీ స్మాల్ టైమ్ అనుకుంటున్నాం మనం, ఈజ్ ఈక్వల్ టు చేంజ్ ఇన్ స్టోర్డ్ ఎనర్జీ ప్లస్ మెకానికల్ వర్క్ డన్ ఇన్ డిటీ సెకండ్స్. ఓకే, ఈ మూడు తెలియాలి మనకి. ఓకే, అకార్డింగ్ టు కన్వర్జేషన్ ఆఫ్ ఎనర్జీ, ఎలక్ట్రికల్ ఎనర్జీ ఇన్పుట్ టు ద కాయిల్. కాయిల్ అంటే ఇండక్టెన్స్ వస్తుంది, ఎల్ అంటే ఇక్కడ మనం ఇంకోటి కూడా కన్సిడర్ చేయాలి. నార్మల్ ఎల్ అంటే డిఎల్ వచ్చేటప్పుడు స్మాల్ ఎల్ అన్నది డిఎల్ అవుతుంది. ఓకే, నెక్స్ట్ కరస్పాండింగ్లీ యూ నో దట్ మెకానికల్ వర్క్ డన్కి మనం ఆల్రెడీ చూసాం. మనం మెకానికల్ వర్క్ డన్ పిఎంఎంసీలో కూడా ఇలాంటి ఈక్వేషన్ ఒకటి రాసాం, ఇజ్ ఈక్వల్ టు టార్క్ ఇంటూ డి థీటా. ఓకే, దీని ఈక్వేషన్ అనుకుందాం. వర్క్ డన్ ఇన్ డిటీ సెకండ్స్, డిటీ సెకండ్ దీని ఈక్వేషన్ వన్ అనుకొని పక్కన పెట్టేసేయండి.
ఆల్రెడీ ఈ పార్ట్ అన్నది మనకి తెలుసు మెకానికల్ వర్క్ డన్ అంటే ఏంటి ఆ టార్క్ ఇంటూ డి డి తీటా ఓకే నెక్స్ట్ నౌ విల్ గో ఫర్ ద అదర్ పార్ట్ వీ నో దట్ ఫర్ ఇండక్టెన్స్ దేర్ ఇస్ ఏ ఫార్ములా ఎన్ ఫైవ్ బై ఐ ఓకే నౌ వీఆర్ ఎన్ ఫైవ్ ఈజ్ ఈక్వల్ టు ఎల్ఐ అని చెప్పి దీన్ని రాసుకోవచ్చు ఇండక్టెన్స్ కి ఫార్ములా అమ్మా ఇది మీరు స్టాండర్డ్ టెక్స్ట్ బుక్ లో చూసుకోండి ఎల్ ఈజ్ ఈక్వల్ టు నెంబర్ ఆఫ్ టర్న్స్ ఇంటూ ఫ్లక్స్ డివైడెడ్ బై కరెంట్ ఓకే నౌ ఐ కెన్ రైట్ దిస్ ఎన్ యాజ్ ఎన్ డి ఫైవ్ బై డిటి ఈజ్ ఈక్వల్ టు ఓకే డెరివేటివ్ ఆఫ్ దిస్ వన్ బట్ డెరివేటివ్ ఆఫ్ అంటే మీరు నార్మల్గా అయితే కనుక చూడండి మీ ఫార్ములాస్లో ఇక్కడ వరకు ఉంటుంది ఎల్డిఐ బై డిటి అండ్ వాట్ ఈస్ దిస్ ఫార్ములా దిస్ ఈజ్ నోన్ యాజ్ వి వోల్టేజ్ ఫారడేస్ సెకండ్ లా ఆఫ్ ఎలక్ట్రోమాగ్నెటిక్ ఇండక్షన్ ఓకే నెంబర్ ఆఫ్ టర్న్స్ ఇంటూ చేంజ్ ఇన్ ఫ్లక్స్ లింకేజ్ ఈజ్ నోన్ యాజ్ వోల్టేజ్ ఇది విజిగోల్ టు ఎల్డిఐ బై డిటి అని చెప్పి రాసి వదిలేశారు అనుకోండి మీరు తప్పు ఎందుకంటే జస్ట్ నౌ వి టోల్డ్ దట్ దిస్ స్మాల్ చేంజ్ ఇన్ దిస్ ఇండక్టెన్స్ ఆల్సో చేంజెస్ హియర్ ఓకే ఆ చేంజ్ ని కూడా మనం కన్సిడర్ చేయాలి కాబట్టి వీ విల్ రైట్ ఐ డిఎల్ బై డిటి ఆల్సో దిస్ ఈజ్ వెరీ ఇంపార్టెంట్ దిస్ ఈస్ ద పార్ట్ మోస్ట్ స్టూడెంట్స్ మిస్ ఓకే ఇప్పుడు దీన్ని రెండు సైడ్లు కూడా ఐడిటితో మల్టిప్లై చేద్దాం విఐ డిటి ఈజ్ ఈక్వల్ టు ఓకే ఎల్ డిఐ బై డిటి ఇంటూ ఐడిటి ప్లస్ ఐ స్క్వేర్ డిఎల్ బై డిటి ఇంటూ డిటి ఐడిటితో మల్టిప్లై చేశాను డిటి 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 క్యాన్సిల్ విఐ డిటి అంటే ఏంటమ్మా మనకి ఎవరైనా చెప్పగలరా విఐ అంటే పవర్ పవర్ని మనం టైంతో ఇంటిగ్రేట్ చేస్తే ఎనర్జీ వస్తుంది అంటే దిస్ ఈజ్ వాట్ ద ఫస్ట్ వన్ ఎలక్ట్రికల్ ఎనర్జీ ఇన్పుట్ టు ద కాయిల్ ఎలక్ట్రికల్ ఎనర్జీ ఇన్పుట్ టు ద కాయిల్ ఇన్ డిటి సెకండ్స్ దిస్ ఈజ్ ఎవ్రీథింగ్ రిలేటెడ్ టు డిటి సెకండ్ దిస్ ఈజ్ ఈక్వల్ టు ఎల్ ఐ డిఐ నేను క్యాపిటల్స్ వాడుతున్నాను స్మాల్స్ వాడుతున్నాను అనలేదు నేను ఇక్కడ రాసేస్తున్నాను బట్ ఆల్ ఆర్ సేమ్ ఓకే ప్లస్ ఐ స్క్వేర్ డిఎల్ ఓకే దిస్ ఈస్ ద ఈక్వేషన్ 2 ఓకే నోట్ చేసుకున్నారా ఎనీబడి ప్లీజ్ రెస్పాండ్ నోట్ చేసుకుంటున్నారా ఓన్లీ చూస్తున్నారు ప్లీజ్ ఎనీబడి మీరు ఎవరైనా ఒక్కళ్ళు రెస్పాండ్ కావాలి మ్యూట్ చేసేయలేదని చెప్పి నాకు తెలియాలి హలో ప్లీజ్ రెస్పాండ్ అమ్మా ఓకే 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 మీరు నోట్ చేసుకోకపోయినా పర్లేదు నేను మెటీరియల్ ప్రొవైడ్ చేస్తాను వీడియో ప్రొవైడ్ చేస్తాను మీకు ఎటువంటి డౌట్ ఉన్నా కూడా ఫస్ట్ అడగండి ఓకే నెక్స్ట్ మనకి కాయిల్ యొక్క మనం ఇప్పుడు మనం రెండు ఫైండ్ అవుట్ చేసాం ఎలక్ట్రికల్ ఎనర్జీ ఇన్పుట్ టు ద కాయిల్ కూడా చూసాం మెకానికల్ వర్క్ డన్ అంటే డైరెక్ట్లీ టీ ఇంటూ డి థీటా దట్ ఈస్ నాట్ ఇంపార్టెంట్ బట్ చేంజ్ ఇన్ స్టోర్డ్ ఎనర్జీ అంటే ఏంటి స్టోర్డ్ ఎనర్జీ ఎవరు స్టోర్ చేయగలరు ఇండక్టెన్స్ మాత్రమే స్టోర్ చేయగలరు సి మనం ఇంత ఇండక్టెన్స్ మీద ఎందుకు పెడుతున్నామంటే మూవింగ్ ఐరన్ అన్నది ఏసీ ఇన్స్ట్రుమెంట్ ఏసీ అనగానే ఫ్రీక్వెన్సీ వస్తుంది ఫ్రీక్వెన్సీ అంటే ఇండక్టెన్స్ ఎఫెక్ట్ అవుతుంది గుర్తుపెట్టుకోండి ఓకే దట్స్ వై యు ఆర్ అండ్ వాట్ ఈస్ ద ఎనర్జీ స్టోర్డ్ ఇన్ ఇండక్టర్ ఫార్ములా ఎనీబడి ఓకే నోబడి ఈస్ రెస్పాండింగ్ హియర్ అగైన్ నెక్స్ట్ ఇనిషియల్ ఎనర్జీ స్టోర్డ్ ఇన్ అన్ ఇండక్టర్ ఇనిషియల్ ఎనర్జీ స్టోర్డ్ ఇన్ ఇండక్టర్ ఈజ్ నోన్ యాజ్ హాఫ్ ఎల్ఐ స్క్వేర్ ఇది తెలుసుంటుంది అనుకుంటున్నాను నేను బట్ వీ డోంట్ రిక్వైర్డ్ ఇనిషియల్ ఎనర్జీ స్టోర్డ్ వీ వాంట్ చేంజ్ ఇన్ ఎనర్జీ ఫైనల్ ఎనర్జీ స్టోర్డ్ ఏంటో తెలుసుకోవాలి ఫైనల్ ఎనర్జీ స్టోర్డ్ ఇన్ ఇండక్టర్ ఓకే వాట్ విల్ డూ హియర్ ఈస్ దట్ ఆ చేంజ్ ఇన్ ఇండక్టెన్స్ చేంజ్ ఇన్ కరెంట్ని ఇందులో యాడ్ చేయండి అంటే హాఫ్ ఎల్ ప్లస్ డిఎల్ ప్లస్ ఐ ప్లస్ డిఐ హోల్ స్క్వేర్ అన్నమాట ఓకే వాట్ ఇస్ దిస్ విల్ గివ్ 1/2 ఎల్ ప్లస్ డిఎల్ దిస్ వన్ ఐ స్క్వేర్ ప్లస్ డిఐ స్క్వేర్ ప్లస్ 2i డిఐ రైట్ ఇది ఇప్పుడు దీన్ని మల్టిప్లై చేయండి హాఫ్ ఎల్ఐ స్క్వేర్ ప్లస్ డిఎల్ ఐ స్క్వేర్ ప్లస్ ఎల్డిఐ స్క్వేర్ ప్లస్ 2LI డిఐ ఓకే హయ్యర్ ఆర్డర్ టర్మ్స్ ఎలిమినేట్ చేసేసేయండి అమ్మా ఇందులో మనకు అవసరం లేదు ఎప్పుడు కూడా దట్ ఈస్ నాట్ ఇంపార్టెంట్ హయ్యర్ ఆర్డర్ టర్మ్స్ ఆర్ నెగ్లెక్టెడ్ హయ్యర్ ఆర్డర్ ఎందుకంటే ఆల్రెడీ చేంజ్ అన్నది చాలా తక్కువ డిఐ అన్నది చాలా చిన్నది చిన్నదాన్ని మళ్ళీ మనం స్క్వేర్ చేస్తే ఇంకా చిన్నది వస్తుంది దట్స్ వై దెర్ ఈస్ నో నీడ్ టు కన్సిడర్ దోస్ ఎలిమెంట్ మీన్స్ డిఐ స్క్వేర్ని తీసేసేయండి ఈ ఎలిమెంట్ని తీసేసేయండి దట్ ఈస్ ద పాయింట్ ఐ టోల్డ్ యూ
now we got as half li square plus I square dl plus 2il di. ఇది ఫైనల్ స్టోర్డ్ ఎనర్జీ. కానీ మనకు కావాల్సింది ఫైనల్ స్టోర్డ్ ఎనర్జీ కూడా కాదు, వి వాంట్ వాట్ చేంజ్ ఇన్ స్టోర్డ్ ఎనర్జీ. చేంజ్ ఇన్ స్టోర్డ్ ఎనర్జీ ఇస్ ఈక్వల్ టు చేంజ్ ఇన్ స్టోర్డ్ ఎనర్జీ ఇస్ ఈక్వల్ టు ఫైనల్ ఎనర్జీ స్టోర్డ్ మైనస్ ఇనీషియల్ ఎనర్జీ స్టోర్డ్. నేను షార్ట్ కట్ లో రాస్తాను, యూ కెన్ అప్డేట్. అది ఈ రెండిట్లో కూడా మనం మైనస్ చేయండి, అప్పుడు ఏమొస్తుంది మనకి ఇక్కడ, ఓకే, హాఫ్ ఐ స్క్వేర్ డిఎల్ ప్లస్ ఐఎల్ డిఐ వస్తుంది. ఓకే, మిగతాది ఆ ఎక్స్ట్రా పార్ట్ అన్నది మనకి క్యాన్సిల్ అయిపోయి దిస్ ఈజ్ ద థర్డ్ ఈక్వేషన్. నౌ అకార్డింగ్ టు ప్రిన్సిపల్ ఆఫ్ ఎనర్జీ కన్వర్షన్ యూ సబ్స్టిట్యూట్ వన్ ఈజ్ ఈక్వల్ టు టూ ఈజ్ ఈక్వల్ టు త్రీ ప్లస్ వన్ అనమాట. ఓకే, మనం రాసుకున్నాం కదా సేమ్. నౌ ఐఎమ్ సబ్స్టిట్యూటింగ్ ఎల్ఐ, what we got the second, li di di plus I square dl is equal to third one paine unni, half I square dl plus il di plus t into d theta. We know mechanical work done is equal to t into torque into a small change in deflection, that is standard. Okay, వాట్ ఇది ఎక్స్ట్రా పార్ట్ మనకి ఏమన్నా క్యాన్సిల్ అవుతున్నాయో చూడండి. మనకి ఏం క్యాన్సిల్ అవుతుంది, ఇదిగోండి ఐఎల్ డిఐ, ఐఎల్ డిఐ క్యాన్సిల్ అయింది. ఇదేమో హాఫ్ ఉంది, ఇక్కడేమో హాఫ్ లేదు. అంటే మనం ఈ హాఫ్ అన్నది లెఫ్ట్ సైడ్ వచ్చేటప్పటికి ఇటు వన్ బై టూ ఐ స్క్వేర్ డిఎల్ ఇజ్ ఈక్వల్ టు టీ ఇంటూ డి థీటా వస్తుంది. నౌ వీ హ్యావ్ ద ఫైనల్ డిఫ్లెక్షన్ టార్క్ ఒక ఈక్వేషన్ వచ్చింది మనకి, టీడి ఇజ్ ఈక్వల్ టు హాఫ్ ఐ స్క్వేర్ డిఎల్ బై d theta. This is the equation of the deflecting torque. Okay, equation deflecting torque amma ok sir meeru malli pain expression ku velli idigondi deflecting torque equation em vachindi, td half I square dl by d theta. Okay, same we got derived that equation using basic principles. Td is equal to half I square dl by d theta. Now we know the condition should be satisfied endamma, td is equal to tc avvali kada. TC అంటే ఏంటి మనకి, TD ఈజ్ ఈక్వల్ టు టీసీ కే ఇంటూ థీటీ, కే ఇంటూ థీటా. వీ ఆల్రెడీ నో. నౌ సబ్స్టిట్యూట్ హాఫ్ ఐ స్క్వేర్ డిఎల్ బై డి థీటా ఈజ్ ఈక్వల్ టు కే థీటా. నౌ టెల్ మీ థీటా ఈజ్ ప్రపోర్షనల్ టు ఐ స్క్వేర్ వచ్చింది చూడండి. దీని మీనింగ్ ఏంటి చెప్పండి ఎవరైనా, ఎనీబడి ప్లీజ్. ఎస్టర్డే ఇన్ పిఎంఎంసీ వీ గాట్ థీటా ఈజ్ ప్రపోర్షనల్ టు ఐ అని చెప్పి నేను అక్కడ లీనియర్ స్కేల్ అని చెప్పి రాశాను నేను, మీకు గుర్తుందో లేదో. But now we are getting theta is proportional to I square. What is meaning of this one? Non-linear scale. Square law to ostundi ikkada gutupettukondi. Non-linear scale. Ippudu kontha mandiki unidirectional torque enduku produce avutundi ani cheppi indaka ardham kaakapoyina ippudu ardham avutundi. Endukante manam aa terminals ni terminals lo manam kanaka ikkada current direction, ee current direction anadi change chesthe కరెంట్ అన్నది ప్రీవియస్ కరెంట్ కి అది నెగిటివ్ కరెంట్ అవుతుంది, కరెక్ట్. దెన్ ఇఫ్ సబ్స్టిట్యూట్ ద నెగిటివ్ కరెంట్ హియర్, ఈ ఈక్వేషన్ లో కనుక మీరు నెగిటివ్ కరెంట్ సబ్స్టిట్యూట్ చేసినా పాజిటివ్ కరెంట్ సబ్స్టిట్యూట్ చేసినా మీకు వచ్చే టార్క్ అన్నది ఎప్పుడూ పాజిటివ్ గానే ఉంటుంది. దట్స్ వై దిస్ డివైస్ ఈజ్ యూజ్డ్ ఫర్ వాట్, ఏసీ మెజర్మెంట్స్. యు గాట్ ద పాయింట్? దట్స్ వై అక్కడ టార్క్ అన్నది మనకి అక్కడ ఈక్వేషన్ వస్తే మీరు చూడండి పిఎంఎంసీ లో బీనా అని వచ్చింది. బీనా అంటే ఏంటి, టీడి ఈజ్ ప్రపోర్షనల్ టు ఐ అన్నమాట. ఇక్కడ ఐ అంటే మీనింగ్ ఏంటి, ఐ స్క్వేర్ లేదు, మీనింగ్ లీనియర్ ప్రపోర్షనల్, లీనియర్ స్కేల్ అయితే వచ్చింది. కానీ కరెంట్ డైరెక్షన్ రివర్స్ అయితే పాయింట్ రివర్స్ అయిపోతుంది. అక్కడ మెకానికల్ స్టాపర్స్ వాడతాం. అలాగే ఏసీ కనెక్ట్ చేస్తే అసలు అది ఆక్సిలేట్ అవుతుంది తప్ప ఫాలో అవ్వలేదు, ఫాలో అవ్వలేదు. కానీ ఇక్కడ అలా కాదు, ఈవెన్ దో యూ ప్రొడ్యూస్ ఏసీ దట్ నెవర్ మ్యాటర్స్ హియర్ బికాస్ దట్ థీటా ఈజ్ ప్రపోర్షనల్ టు ఐ స్క్వేర్ హియర్. దట్ ఈస్ ద మెయిన్ డిఫరెన్స్ బిట్వీన్ పిఎంఎంసీ డివైస్ అండ్ ఎంఐ ఇన్స్ట్రుమెంట్. ఓకే, దిస్ కన్క్లూడ్స్ ద టార్క్ ఈక్వేషన్ ఆఫ్ పిఎంఎంసీ. అందుకనే మీరు ఇక్కడ చూస్తే మనకి స్కేల్ అన్నది చాలా నాన్ లీనియారిటీగా ఉంటుంది ఫస్ట్ ఎంఐ ఇన్స్ట్రుమెంట్. ఎట్ ద సేమ్ టైం యూ క్యాన్ అబ్జర్వ్ హియర్ ఇస్ దట్ ఏదైనా డివైస్ ఇచ్చి మీకు ఇది ఎంఐయా ఎంసీనా అని ఫైండ్ అవుట్ చేయమంటే ఫస్ట్ మీరు చేయాల్సిందల్లా ముందు స్కేల్ చూసి నాన్ లీనియర్ అయితే
నాన్ లీనియర్ అయితే అది ఎంఐ ఇన్స్ట్రుమెంట్ అని చెప్పాలి. అంతేకాదు మీకు ఇంకో క్లూ ఏంటంటే దాని వోల్టేజ్ రిప్రజెంటేషన్ కింద ఏసీ సిగ్నల్ షేప్ అన్నది హైలైట్ చేసి ఉంటుంది. అది నేను అరేంజ్ చేస్తాను చూడండి, మీకు కనిపిస్తే గుడ్, యూఆర్ అండర్స్టాండింగ్. మీ మీటర్స్ ల్యాబ్స్ లో ఇచ్చేసిన తర్వాత ఏసీ ప్లేస్ లో డీసీ ప్లేస్ లో ఏసీ కనెక్ట్ చేస్తారు, అప్పుడు గనక మెజర్మెంట్స్ ల్యాబ్ లో గనక ఎవరైనా తిట్టారంటే మీనింగ్ ఏంటంటే మీకు ఏమి రాదని, మీకు చెప్పేవాళ్ళకి కూడా ఏమి రాదు. బట్ వీఆర్ గోయింగ్ ఫర్ వెల్ విష్, మీకు కూడా మంచిది. అలా కనెక్ట్ చేయడం వల్ల ప్రాబ్లమ్స్ కూడా వస్తాయి, బట్ మోస్ట్లీ ముందు ఫ్యాకల్టీ చూస్తే మాత్రం దిడతారు. అండ్ బీ కేర్ఫుల్ విత్ దట్ వన్. ఓకే, నెక్స్ట్ విల్ గో త్రూ అదర్ పార్ట్స్. అడ్వాంటేజెస్ ఏంటో చూద్దాం మనం ఒక్కొక్కటి. మనకి ఆపరేషన్ అర్థమైంది, నెక్స్ట్ టార్క్ డెరివేషన్ అర్థమైంది, దాని యొక్క సిగ్నిఫికెన్స్ చూసాం మనం. నెక్స్ట్ అడ్వాంటేజెస్ చూద్దాం. ఇది చాలా చీప్ డివైస్, రోబస్ట్, గివ్ రిలయబుల్, యూజ్డ్ ఫర్ బోత్ ఏసీ అండ్ డీసీ. ఈవెన్ డీసీ ఇచ్చినా దీనికి పెద్ద ఏం ప్రాబ్లం లేదు, కానీ యాక్యురసీ వైజ్ మాత్రం డీసీకి పిఎంఎంసీనే బెస్ట్ డివైస్. ఫర్ ఎగ్జాంపుల్ మీకు అర్థం అవడం కోసం, ఒక 10 ఆంపియర్స్ అన్నది పిఎంఎంసీకి ఇచ్చి మెజర్ చేయమంటే అది మనకి అప్రాక్సిమేట్లీ 9.2 అలా మెజర్ చేస్తుంటే, అదే 10 ఆంపియర్స్ ఎంఐ ఇన్స్ట్రుమెంట్కి ఇచ్చి మెజర్ చేస్తే 7 అలా మెజర్ చేస్తుంది. ఇప్పుడు మీరు తెలుసుకోవచ్చు ఇంకా ఎర్రర్ ఎంత వస్తుంది, యాక్యురసీ ఏంటి, ఇవన్నీ కూడా మనం ఆల్రెడీ చూసాం. దట్స్ వై దిస్ కెన్ బి యూజ్డ్ ఫర్ డీసీ. ఇక్కడ డీసీ అయితే ఏమన్నా ఏదైనా మెజర్ చేయొచ్చు ఇక్కడ, కానీ యాక్యురసీ అయితే ఉండదు. ఫస్ట్ థింగ్. నెక్స్ట్ డిసడ్వాంటేజెస్ అండ్ లిమిటేషన్స్ ఆఫ్ మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంట్, ఇది కూడా కొంచెం చూడండి. ఓకే, నెక్స్ట్ హ్యావ్ నాన్ లీనియర్ స్కేల్. మనకి తెలుసు నాన్ లీనియర్ స్కేల్ ఎందుకు వస్తుందో. కెనాట్ బి క్యాలిబ్రేటెడ్ విత్ హై డిగ్రీ ఆఫ్ ప్రెసిషన్ ఆన్ డీసీ ఆన్ అకౌంట్ ఆఫ్ ది ఎఫెక్ట్ ఆఫ్ హిస్టీరిసిస్ ఇన్ ది ఐరన్ వెయిన్స్. రీజన్ చెప్తున్నా, డీసీ మెజర్మెంట్స్ కోసం అంత ఎక్కువగా యూజ్ చేయలేము దీన్ని. రీజన్ ఏంటమ్మా, ఎఫెక్ట్ ఆఫ్ హిస్టీరిసిస్ చూద్దాం. మన హిస్టీరిసిస్ అంటే ఏంటి, మనం ఆల్రెడీ లాస్ట్ టైం చూసాం, మన అల్యూమినియం కి తిన్న హిస్టీరిసిస్ లూప్ ఉంటుంది, ఇక్కడ ఐరన్ కాబట్టి దాని హిస్టీరిసిస్ లూప్ చాలా ఏరియా చాలా పెద్దగా ఉండడం వల్ల ఇక్కడ హిస్టీరిసిస్ లాస్ కూడా చాలా ఎక్కువగా ఉంటుంది. అట్ ద సేమ్ టైమ్ దిస్ ఇన్స్ట్రుమెంట్ విల్ హ్యావ్ టు పుట్ ఇన్ వెర్టికల్ పొజిషన్ ఇఫ్ గ్రావిటీ కంట్రోల్ కెన్ బి యూజ్డ్. సమ్ టైమ్స్ ఇన్ రిపల్షన్ టైప్ లో మనం గ్రావిటీ కంట్రోల్ యూజ్ చేస్తామమ్మా, స్ప్రింగ్ కంట్రోల్ కాకుండా గ్రావిటీ కంట్రోల్ యూజ్ చేస్తాం. మనం ఎప్పుడైతే చెప్పాను నేను, గ్రావిటీ కానీ ఫ్లూయిడ్ ఫ్రిక్షన్ డ్యాంపింగ్ ఈ రెండు యూజ్ చేస్తే డివైస్ అన్నది వెర్టికల్ పొజిషన్ లోనే పెట్టాలి. మనం గ్రావిటీ వెర్టికల్ పొజిషన్ లో ఉంటుంది, హారిజాంటల్ పొజిషన్ లో ఉండదు కదా. దట్స్ వై యూఆర్ యూజింగ్ దిస్. అప్లికేషన్ చూడండి. నెక్స్ట్ మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంట్స్ ఆర్ ప్రైమర్లీ యూజ్డ్ ఫర్ ఏసీ మెజర్మెంట్ సచ్ అస్ ఆల్టర్నేటింగ్ కరెంట్స్ అండ్ వోల్టేజెస్. ఓకే, నౌ సేమ్ టు సేమ్ ఎర్రర్స్ ఆఫ్ ఆ పిఎంఎంసీనే నేను మళ్ళీ ఇక్కడ డిస్కస్ చేస్తాను. ఆ ఎర్రర్స్ ఇక్కడ ఎలా ఉంటాయన్నది చూద్దాం మనం. ఫస్ట్ ఫ్రిక్షనల్ ఎర్రర్. ఓకే, ఇక్కడ టార్క్ కూడా తక్కువ, ఇక్కడ ప్రొడ్యూస్ అయ్యే టార్క్. సంబడి ఈజ్ టాకింగ్, ఎనీ డౌట్స్? హలో, మీ మైక్స్ ని ఆఫ్ చేయండి అమ్మా. మీకు ప్రాబ్లం లేకపోతే మీరు ఏమైనా నాతో మాట్లాడాలంటే మైక్స్ ఆన్ చేయండి, లేకపోతే మైక్స్ అన్నది ఆఫ్ చేసేసేయండి అమ్మా ప్లీజ్. స్టిల్ సంబడి, హూ ఇస్ దిస్? ఇస్ G2 బాబు, G2 యువర్ మైక్ ఈజ్ ఆన్. ఓకే ఓకే, ఇదే ప్రాబ్లం ఉంటే మేనేజ్ చేయాలి, కానీ మైక్ ఆన్ చేయొద్దు. ఓకే, సీ హియర్ విల్ గో త్రూ వాట్ ఈస్ వాట్ హియర్, ఏమేమి ఎర్రర్స్ ఉంటాయి, దాని కాంపెన్సేషన్ దాని డిస్కషన్ చేద్దాం మనం ఇప్పుడు. ఓకే ఓకే ఓకే, పర్లేదమ్మా, G2 పర్లేదు, చూశాను నేను. ఓకే, ఫ్రిక్షనల్ ఎర్రర్. వాట్ ఈస్ మీన్ బై ఫ్రిక్షనల్ ఎర్రర్ హియర్ ఈజ్ దట్ ఫ్రిక్షన్ అన్నది జ్యువల్ బేరింగ్స్ మీద ఉంటుంది అని చెప్పి లాస్ట్ టైం డిస్కస్ చేసాం మనం. ఆ డిస్కషన్స్ లో ఇక్కడ ఏంటంటే, ఇక్కడ లో టార్క్ బై వెయిట్ రేషియో, ఇక్కడ టార్క్ అన్నది అంత ఎక్కువగా ప్రొడ్యూస్ కాదు కంపారిటివ్లీ పిఎంఎంసీ. దట్స్ వై ఇక్కడ వీక్ మ్యాగ్నెటిక్ ఫీల్డ్ ఉంటుంది. ఇంకోటి, ఎలక్ట్రో మ్యాగ్నెట్స్ ఆర్ కంపారిటివ్లీ వీక్ మ్యాగ్నెటిక్ ఫీల్డ్ కంపేర్డ్ టు పిఎంఎంసీ స్ట్రాంగ్ మ్యాగ్నెటిక్ ఫీల్డ్. ఓకే, కానీ ఇక్కడ వచ్చే ఫ్రిక్షనల్ ఎర్రర్ పిఎంఎంసీ కన్నా తక్కువ ఉంటుంది. ఓకే, ఎందుకు వస్తుంది అన్నది మనం చూసాం, కానీ స్టిల్ అది ఇక్కడ తక్కువగా ఉంటుంది. ఓకే, నెక్స్ట్ ఇక్కడ కూడా టెంపరేచర్ ఎర్రర్ ఉంటుంది. టెంపరేచర్ ఎర్రర్కి అక్కడ కూడా మనం స్వాంపింగ్ రెసిస్టరే వాడతాం. అయితే మనం ఎప్పుడైతే డీసీ మెజర్మెంట్ చేస్తున్నప్పుడు సేమ్ మ్యాంగనిన్ నెగిటివ్ టెంపరేచర్ కోఎఫిషియంట్ మెటీరియలే వాడతాం. అయితే ఎప్పుడైతే ఏసీ మెజర్మెంట్స్కి కనుక మనం డివైస్ వాడుతున్నాం, ఆబ్వియస్లీ ఎంఐ ఇన్స్ట్రుమెంట్ అన్నది ఏసీ మెజర్మెంట్స్ కోసమే డిజైన్ చేశారు కాబట్టి
ఆల్వేస్ గో ఫర్ కాన్స్టంటైన్ కాన్స్టంటైన్ ఇట్ ఈస్ ఏ కాన్స్టెంట్ టెంపరేచర్ మెటీరియల్ ఇది నెగిటివ్ ఉండదు నెగిటివ్ కన్నా కొంచెం కాన్స్టెంట్ గా ఉంటుంది అండ్ మచ్ మోర్ యూ కెన్ సే దిస్ యాజ్ ఏ కాన్స్టెంట్ టెంపరేచర్ మెటీరియల్ ఓకే మిగతా కాంబినేషన్ అంతా సేమ్ ఇది డిసి పిఎంఎంసి లో అయితే మ్యాంగనిన్ కాపర్ అండ్ నికిల్ అదే ఎంఐలో అయితే కాన్స్టంటైన్ కాపర్ అండ్ నికిల్ టెంపరేచర్ కాంపెన్సేషన్ అనేది ఇలాగే చేయగలం మనం ఎప్పుడు కూడా ఒక స్పెషల్ రెసిస్టర్స్ తోనే స్వాంపింగ్ రెసిస్టర్స్ తోనే టెంపరేచర్ కాంపెన్సేషన్ చేయగలం నెక్స్ట్ ఫ్రీక్వెన్సీ ఎర్రర్ గురించి మాట్లాడదాం మనం కొంచెంసేపటి అయిన తర్వాత నెక్స్ట్ స్ట్రే మ్యాగ్నెటిక్ ఫీల్డ్ చూడండి స్ట్రే మ్యాగ్నెటిక్ ఫీల్డ్ డెఫినెట్ గా ఎఫెక్ట్ అవుతాయి ఇక్కడ అందుకనే స్టే మ్యాగ్నెటిక్ ఫీల్డ్ అంటే ఏం చెప్పాను నేను ఎర్త్ యొక్క న్యాచురల్ మ్యాగ్నెటిక్ ఫీల్డ్ ఎర్త్ రౌండ్ షేప్ లో ఉండింది పైన నార్త్ కింద సౌత్ ఉండి మ్యాగ్నెట్స్ ఉంటాయి ఆ షేప్స్ అన్నది ఇక్కడ ఎఫెక్ట్ అవుతుంది మనకి దట్ క్యాన్ బి రీప్లేస్డ్ విత్ ఓన్లీ వాట్ ఐరన్ ఐరన్ ఎక్కువగా ఉండడం వల్ల దట్స్ వై సారీ దిస్ వన్ ఈజ్ నాట్ రిలేటెడ్ టు దిస్ వన్ ఓకే హియర్ ఐరన్ షీల్డ్ మీటర్ ని మనం షీల్డింగ్ చేసేస్తాం అన్న ఇక్కడ బయట మ్యాగ్నెటిక్ ఫీల్డ్ అన్నది అప్పుడప్పుడు వుడ్ తో షీల్డ్ కూడా చేస్తాం వుడ్ ఆర్ ఐరన్ డిపెండింగ్ అపాన్ యువర్ బడ్జెట్ ఓకే బాగా రావాలంటే వుడ్ తో చేస్తారు తక్కువ కాస్ట్ కాబట్టి ఐరన్ తో చేస్తారు నెక్స్ట్ మనకి ఇక్కడ హిస్టీరిసిస్ లా హిస్టీరిసిస్ లాస్ ఉంటుందని చెప్పాను నేను ఇందాకే బట్ ఇట్ ఈస్ హయ్యర్ దెన్ పిఎంఎంసి ఈఎంఎంసి లో హిస్టీరిసిస్ లాస్ ఉండదు దాదాపుగా ఓకే నెక్స్ట్ ఎడ్డీ కరెంట్ ఎర్రర్ ఇది ఎడ్డీ కరెంట్ ఎర్రర్ అన్నది ఉంటుంది బికాస్ ఎడ్డీ కరెంట్ ఎర్రర్ ఈజ్ ప్రపోర్షనల్ టు ఫ్రీక్వెన్సీ స్క్వేర్ ఓకే ఫ్రీక్వెన్సీ స్క్వేర్ ఇది మీ యొక్క ట్రాన్స్ఫార్మర్స్ క్లాస్ లో మీకు ఎలక్ట్రికల్ మెషిన్స్ 2 లో వస్తుంది ఈ సెమిస్టర్ లో మీకు డిసి మెషిన్ చెప్తున్నారు అనుకుంటా కెన్ ఎనీబడి రెస్పాండ్ ఈఎం 1 అవుతుందామా ఈఎం 2 నా హలో బాబు మ్యూట్ చేసేసారా అందరూ మళ్ళీ ఎవరైనా ఒక్కళ్ళు చెప్పండి అమ్మా ఈ సెమిస్టర్ లో మిషన్స్ ఏం చదువుతున్నారు మీరు డిసి మిషన్ చదువుతున్నారా అవును సార్ ఓకే ఓకే ట్రాన్స్ఫార్మర్స్ నెక్స్ట్ సెమిస్టర్ మీకు నెక్స్ట్ ఇయర్ అనుకుంటా ఓకే సి వెన్ యూఆర్ డీలింగ్ విత్ ట్రాన్స్ఫార్మర్స్ యూ కెన్ అబ్జర్వ్ దిస్ ఎడ్డీ కరెంట్ లాస్ ఈస్ ప్రపోర్షనల్ టు ఫ్రీక్వెన్సీ స్క్వేర్ అయితే ఈ ఫ్రీక్వెన్సీ స్క్వేర్ వల్ల ప్రాబ్లం ఏంటంటే మీరు హయ్యర్ ది వాల్యూ ఆఫ్ ఫ్రీక్వెన్సీ ఎక్కువ ఫ్రీక్వెన్సీ కనుక ఇందులో పెడితే 5 పెట్టండి 5 ఫ్రీక్వెన్సీ దగ్గర పెడితే అది లాస్ ఎంత ప్రపోర్షన్ అవుతుంది 25 అవుతుంది అదే మీరు 50 పెడితే ఏమవుతుంది 50 స్క్వేర్ తో అవుతుంది లాస్ అన్నది ఎందుకంటే ఎడ్డీ కరెంట్ లాస్ ఈస్ ప్రపోర్షనల్ టు ఫ్రీక్వెన్సీ దట్స్ వై దిస్ మీటర్ హ్యాస్ బిన్ లిమిటెడ్ టు యూజ్ ఫర్ 25 to 125 Hz ఓన్లీ దీనికి ఏమైనా కాంపెన్సేషన్ ఎలా చేయొచ్చు అంటే రిడ్యూస్ ద సైజ్ ఆఫ్ ది మెటల్ పార్ట్స్ ఆర్ లామినేషన్ కూడా యూజ్ చేయొచ్చు రెండు పనిచేస్తాయి కానీ ఇక్కడ మాత్రం లామినేషన్స్ పనిచేయవు అంటే అంత ఎఫెక్టివ్ గా ఉండదు దట్స్ వై యు గో ఫర్ రిడ్యూస్ ద సైజ్ ఆఫ్ ది మెటల్ పార్ట్స్ ఓకే అదే పాయింట్ అన్నది నేను ఇక్కడ కూడా రాశాను ఇక్కడ ఇట్ ఈస్ సూటబుల్ ఫర్ 25 to 125 Hz ఓన్లీ ఎట్ లోవర్ ఫ్రీక్వెన్సీస్ ఎడ్డీ కరెంట్ ఈస్ ప్రపోర్షనల్ టు ఎఫ్ స్క్వేర్ అండ్ హయ్యర్ ఫ్రీక్వెన్సీ ఎడ్డీ కరెంట్ ఈస్ ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ దట్స్ వై టార్క్ అన్నది తగ్గుతుంది రిడ్యూస్ ద సైజ్ ఆఫ్ ది మెటల్స్ యూ కెన్ గ్రో అప్ ఇది స్టాండర్డ్ టెక్స్ట్ బుక్స్ లో కూడా ఉంటుంది రీజన్ అయితే ఇది ఓకే అండ్ కరస్పాండింగ్ రీడింగ్ మెటీరియల్ ఈస్ 257 to 258 పేజ్ నెంబర్ షహాని మీ దగ్గర షహాని టెక్స్ట్ బుక్ లేకపోతే నా మెటీరియల్ ప్రొవైడ్ చేస్తాను అందులో కూడా ఇదే ఉంటుంది సేమ్ ఈ స్కోప్ ఇవన్నీ అన్ని కూడా మిగతా పార్ట్ వచ్చింది అయితే నిన్న మనం పిఎంఎంసికి ఒక ఈక్వలెంట్ సర్క్యూట్ డయాగ్రామ్ గీసాం ఓకే ఐ ఎమ్ అగైన్ డ్రాయింగ్ దట్ ఈక్వలెంట్ సర్క్యూట్ డయాగ్రామ్ ఫర్ పిఎంఎంసి దిస్ ఇస్ ద ఐఎం అండ్ ఆర్ఎం ఓకే ఇది నార్మల్ పిఎంఎంసి అయితే ఇక్కడ మనకి ఇండక్టెన్స్ కూడా వస్తుంది కాబట్టి మనకి ఇక్కడ ఎక్స్టెండ్ చేసి దీన్ని ఎల్ఎం అంటున్నాం ఓకే దిస్ ఈస్ ద ఈక్వలెంట్ సర్క్యూట్ డయాగ్రామ్ ఆఫ్ వాట్ ఎంఐ ఇన్స్ట్రుమెంట్ దిస్ ఈస్ ద టోటల్ ఈక్వలెంట్ సర్క్యూట్ డయాగ్రామ్ ఆఫ్ ఎంఐ ఇన్స్ట్రుమెంట్ ఓన్లీ ఎల్ఎం తీసేస్తే ఏమవుతుంది దట్ ఈస్ రిలేటెడ్ టు పిఎంఎంసి డివైస్ ఓకే యు గాట్ ద అండర్స్టాండ్ దట్ పాయింట్ ఓకే నెక్స్ట్ ఇప్పుడు దీన్ని మనం నేను ఈ ఎర్రర్స్ లో మీకు ఒకటి చెప్పలేదు ఒకసారి చూద్దాం ఏం చెప్పలేదు అంటే ఫ్రీక్వెన్సీ ఎర్రర్ గురించి డిస్కస్ చేద్దామని చెప్పాను ఆ ఫ్రీక్వెన్సీ ఎర్రర్ ఉంటుంది కంపల్సరీగా ఉంటుంది బికాజ్ ఇది మనం పిఎంఎంసీలో చూస్తే అబ్సెంట్ అని చెప్పి డైరెక్ట్ గా రాసేసేయచ్చు కానీ ఇక్కడ అలా రాయలేం దీన్ని మనం కాంపెన్సేట్ చేయాలి ఫస్ట్ థింగ్ హౌ డు యూ కాంపెన్సేట్ దట్ వన్ ఫస్ట్ ఓకే ఇక్కడ నుంచి
మనకి ఎక్స్టెన్షన్ ఫ్రీక్వెన్సీ కాంపెన్సేషన్ అన్నది మీరు అర్థం చేసుకోవచ్చు ఆఫ్టర్ డిస్కసింగ్ దిస్ కాన్సెప్ట్స్. ఓకే, ఎక్స్టెన్షన్ ఇక్కడ మనం సిటీపిటీస్ వాడతామమ్మా. మనం ఇప్పుడు చేస్తున్నది పిఎంఎంసి యొక్క ఎక్స్టెన్షన్ లా కనిపిస్తుంది, కానీ ఇది ఎక్స్టెన్షన్ కాదు, ఫ్రీక్వెన్సీ కాంపెన్సేషన్. అది ఎలా జరుగుతుంది అన్నది నేను చెప్తాను, ఒకసారి చూడండి. సి, ఫస్ట్ ఇది ఒక అమ్మీటర్ అనుకుందాం. అమ్మీటర్ నేను ఎక్స్టెండ్ చేయాలి అంటే నేను ఏం చెప్పాను, ఒక షంట్ అన్నది కనెక్ట్ చేయాలి అన్నాను. కానీ ఇది ఈ ఎంఐ ఇన్స్ట్రుమెంట్ కాబట్టి ఇక్కడ ఒక షంట్ లో రెండు ఉంటాయి. ఓకే, ఆర్ షంట్ అండ్ ఎల్ షంట్ రెండు ఉంటాయి. ఫస్ట్ థింగ్, యు గాట్ ద పాయింట్? ఓకే, ఇంతకు ముందు అయితే మొత్తం ఆర్ షంట్ ఒక్కటే కనెక్ట్ చేసాం. ఇది ఎక్స్టెన్షన్ కోసం చేయట్లేదు, ఫ్రీక్వెన్సీ కాంపెన్సేషన్ కోసం చేస్తున్నాం ఈ పని మనం. ఫస్ట్ థింగ్, ఎంఐ ఇన్స్ట్రుమెంట్ లో ఈ ఎంటైర్లీ వాట్ వీ హావ్ డన్ దట్ వన్ దేర్ వీఆర్ డూయింగ్ హియర్ ఫర్ ఫ్రీక్వెన్సీ కాంపెన్సేషన్. ఫ్రీక్వెన్సీ ఎర్రర్ ని తగ్గించడం కోసం ఇలా చేస్తున్నాం ఇక్కడ. ఎక్స్టెన్షన్ అన్నది సిటీపిటీస్ కరెంట్ ట్రాన్స్ఫార్మర్ అండ్ పొటెన్షియల్ ట్రాన్స్ఫార్మర్ తో ఎక్స్టెండ్ చేస్తాం ఎంఐ ఇన్స్ట్రుమెంట్స్ ని. ఇక్కడ ఫ్రీక్వెన్సీ కాంపెన్సేషన్, దిస్ టాపిక్ ఈజ్ నోన్ యాజ్ ఫ్రీక్వెన్సీ కాంపెన్సేషన్. ఓకే, నౌ విల్ డూ డెరివేషన్, స్మాల్ డెరివేషన్ చేద్దాం. ఎస్టర్డే ఇస్ లైక్ డెరివేషన్ ఓన్లీ. నౌ వీ కెన్ సే దిస్ యాజ్ దే ఆర్ ప్యారలల్. ఓకే, దట్ వోల్టేజ్ డ్రాప్స్ ఆర్ సేమ్. ఫస్ట్ అంటే ఏంటి, విఎం ఈజ్ ఈక్వల్ టు వి షంట్ అనమాట. ఓకే, అయితే అవేంటో రాయాలి కదా. విఎం అంటే ఏంటి, ఐఎం జెడ్ఎం. ఇక్కడ ఇంపిడెన్స్ అని పిలవాలి, ఎందుకు ఇక్కడ ఓన్లీ రెసిస్టెన్స్ ఒక్కటే లేదు కదా, ఇక్కడ రెండు ఉన్నాయి. దట్స్ వై దిస్ కాంబినేషన్ ఈజ్ నోన్ యాజ్ జెడ్ఎం. ఓకే, అండ్ దిస్ కాంబినేషన్ ఈజ్ నోన్ యాజ్ జెడ్ షంట్. దట్స్ వై అండ్ ద కరెంట్ పాసింగ్ త్రూ హియర్ ఈజ్ ఐ షంట్ అనుకుందాం, అండ్ ఐ షంట్ అండ్ జెడ్ షంట్ అని చెప్పి రాసుకోవచ్చు. ఓకే, నౌ ఐఎం బై ఐ షంట్ ఈజ్ ఈక్వల్ టు జెడ్ షంట్ బై జెడ్ఎం, రైట్? అండ్ కరస్పాండింగ్లీ జెడ్ షంట్ అంటే ఏం రాసుకోవచ్చు, రూట్ ఆఫ్ ఆర్ షంట్ స్క్వేర్ ప్లస్ ఒమేగా ఎల్ షంట్ స్క్వేర్. ఈ బ్రాకెట్ మొత్తానికి వస్తుంది. అట్ ది సేమ్ టైం జెడ్ అంటే, జెడ్ఎం అంటే ఆర్ఎం స్క్వేర్ ప్లస్ ఒమేగా ఎల్ఎం హోల్ స్క్వేర్ అని రాసుకోవచ్చు. దిస్ ఈజ్ నోన్ యాజ్ ఐఎం బై ఐ షంట్, ఐ షంట్. ఓకే, నౌ టేక్ అవుట్ ద ఆర్ షంట్ కామన్. ఆర్ షంట్ కామన్ తీసేస్తే ఆర్ షంట్ ఈజ్ ఈక్వల్ టు వన్ ప్లస్ ఒమేగా ఎల్ షంట్ బై ఆర్ షంట్ హోల్ స్క్వేర్ డివైడెడ్ బై, ఇక్కడ ఆర్ఎం కామన్ తీసేసాయని, వన్ ప్లస్ ఒమేగా ఎల్ఎం బై ఆర్ఎం హోల్ స్క్వేర్. ఓకే, దిస్ విల్ బి ఐఎం బై ఐ షంట్ ఈజ్ ఈక్వల్ టు ఆర్ షంట్ బై ఆర్ఎం. ఎప్పుడవుతుందమ్మా, ఎప్పుడవుతుంది ఈ కండిషన్, ఎప్పుడవుతుందంటే ఇది ఇది క్యాన్సిల్ అయిపోవాలి, దట్ ఈస్ ద రీజన్. బట్ క్యాన్సిల్ అవుతాయా అంటే అవ్వవు. ఎప్పుడవుతుంది, ఎప్పుడు క్యాన్సిల్ అవుతాయా అంటే ఎల్ షంట్ బై ఆర్ షంట్ ఈజ్ ఈక్వల్ టు ఎల్ఎం బై ఆర్ఎం అయినప్పుడు మాత్రమే క్యాన్సిల్ అవుతాయి. ఓకే, ఇలా క్యాన్సిల్ ఇలా ఉంది రేషియో కనుక ఇలా మనం మెయింటైన్ చేయగలిగితే, దిస్ ఈక్వేషన్ ఏదైతే ఉందో అది ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ. ఫ్రీక్వెన్సీ టర్మ్ లేదు, ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ. చూడండి, ఒమేగా అన్నది ఫ్రీక్వెన్సీ, గుర్తుపెట్టుకోండి. ఇక్కడ ఒమేగా అంటే ఏంటి, 2πf ఒమేగా, అది క్యాన్సిల్ అయిపోతుంది. దట్ ఈజ్ వాట్ ద ఫ్రీక్వెన్సీ కాంపెన్సేషన్ ఫర్ ఎంఐ అమ్మీటర్. ఇదంతా కూడా ఎంఐ అమ్మీటర్ యొక్క ఫ్రీక్వెన్సీ కాంపెన్సేషన్ చేశాను నేను ఇక్కడ. ఓకే, ఎనీ డౌట్స్ క్లారిఫై చేసుకోండి. దీన్నే మనం ఏమంటామంటే దీని యొక్క టైం కాన్స్టెంట్ అంటాం అనమాట. దిస్ ఈజ్ నోన్ యాజ్ టైమ్ కాన్స్టెంట్ ఆఫ్ షంట్ అండ్ దిస్ ఈజ్ ద టైమ్ కాన్స్టెంట్ ఆఫ్ మీటర్. ఇఫ్ టైమ్ కాన్స్టెంట్ ఆఫ్ మీటర్ ఈజ్ ఈక్వల్ టు టైమ్ కాన్స్టెంట్ ఆఫ్ షంట్, దెన్ ద మీటర్ ఈజ్ ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ అండ్ ద మీటర్ ఫ్రీక్వెన్సీ ఎర్రర్ అన్నది తగ్గుతుంది. క్యాన్సిల్ అయితే అవ్వదు, గుర్తుపెట్టుకోండి. జస్ట్ వీ ఆర్ అస్యూమింగ్ లైక్ దట్, రైట్? యాక్చువల్లీ ఎగ్జాక్ట్ గా ఏ రేషియో కూడా సేమ్ అవ్వదు, బట్ 99% యూ కెన్ మేక్ దట్ వన్ అండ్ 1% ఎర్రర్ కెన్ బి దేర్. దిస్ ఈస్ ఫర్ ఫ్రీక్వెన్సీ కాంపెన్సేషన్ ఫర్ ఎంఐ అమ్మీటర్. ఓకే, సిమిలర్లీ నెక్స్ట్ టాపిక్ ఫ్రీక్వెన్సీ కాంపెన్సేషన్ ఫర్ ఎంఐ వోల్ట్ మీటర్. ఎంఐ వోల్ట్ మీటర్ సేమ్, వోల్ట్ మీటర్ అన్న అమ్మీటర్ అన్న మనకి ఈక్వలెంట్ సర్క్యూట్ డయాగ్రామ్ ఒకటే. ఏంటది, సేమ్ ఒక ఐఎమ్. ఓకే, నెక్స్ట్ ఆర్ఎం అండ్ కొత్త
కొత్తగా ఎంఐ కాబట్టి ఎల్ఎం వస్తుంది. ఓకే, నౌ ఈ దిస్ ఈజ్ వెరీ సిమిలర్ టు ఎక్స్టెన్షన్ ఆఫ్ పిఎంఎంసి ఓల్ట్ మీటర్. ఓకే, బట్ డోంట్ కన్ఫ్యూజ్ దట్ వన్. హియర్ వీఆర్ కనెక్టింగ్ వన్ రెసిస్టర్ అండ్ ఇన్ ప్యారలల్ వన్ కెపాసిటర్ ఆల్సో. దిస్ ఈజ్ ఆర్ఎస్సి అండ్ దిస్ ఈజ్ సి. ఓకే, ఇదంతా కూడా నార్మల్ డొమైన్ లో రాస్తున్నాను మనం. ఫ్రీక్వెన్సీ డొమైన్ లో 1/jωc అని రాయాలి, ఎల్ఎంఎన్ అయితే ఏం రాయాలి, jωωఎల్ఎం అని రాసుకోవాలి. మీకు అర్థం అవడం కోసం ఇలా రాస్తుంది. ఇలా మనం ఈఎంఎంసి ఇన్స్ట్రుమెంట్ లో ఎక్స్టెండింగ్ ద రేంజ్ ఆఫ్ వోల్ట్ మీటర్ చేసాం, కానీ ఇక్కడ ఫ్రీక్వెన్సీ కాంపెన్సేషన్ చేస్తున్నాం. నౌ వాట్ ఈస్ ద టోటల్ ఇంపిడెన్స్? టోటల్ ఇంపిడెన్స్ ఏంటి అని చెప్తే ఎవరైనా కూడా అడిగితే మనం ఏం రాయగలం, రైట్ డౌన్ హియర్ టోటల్ ఇంపిడెన్స్ ఇస్ ఈక్వల్ టు ఆర్ఎస్సి ప్యారలల్ విత్ 1/jωc బై ఆర్ఎస్సి ప్లస్ 1/jωc ప్లస్ ఆర్ఎం ప్లస్ jωLM అని చెప్పి రాసుకోగలం. అంతే కదా, ఈ రెండు ప్యారలల్ గా ఉన్నాయి, దట్స్ వై ప్యారలల్ కాంబినేషన్. ఆ ప్యారలల్ అన్నది ఆర్ఎం కి సిరీస్ గా ఎల్ఎం కి సిరీస్ లో ఉంది కాబట్టి ఎంటైర్ ఇంపిడెన్స్ అన్నది ఇది. ఓకే, నౌ వాట్ వీఆర్ డూయింగ్ హియర్ ఇస్ దట్ సమ్ మ్యానిపులేషన్ జెడ్ తో చూద్దాం. ఇలా రాసుకోవచ్చు చూడండి, ఆర్ఎస్సి బై ఆర్ఎస్సి jωc ప్లస్ 1 ప్లస్ ఆర్ఎం ప్లస్ jωLM అని చెప్పి రాసుకోవచ్చు దీన్ని. ఇలా రాయడం వల్ల అంటే ఏంటి, ఈ jωని ఇక్కడ రాసి ఇది న్యూమరేటర్ డినామినేటర్ క్యాన్సిల్ చేసేసాను, అప్పుడు ఇది వస్తుంది మనకి. ఓకే, నౌ ఫ్యాక్టరైజేషన్ చేద్దాం మనం డినామినేటర్ లో. అంటే ఏం రాసుకోవచ్చు మనం ఇక్కడ, 1-jωc ఆర్ఎస్సి అని చెప్పి రాసి కింద ఏం రాయొచ్చు, 1+ωrscc హోల్ స్క్వేర్ ప్లస్ ఆర్ఎం ప్లస్ jωLM అని చెప్పి రాసుకోవచ్చు. ωLM, దిస్ ఈస్ వాట్ ఫ్యాక్టరైజేషన్ న్యూమరేటర్. నౌ వీఆర్ ఎజ్యూమింగ్. ఓకే, సంబడి టర్న్ డౌన్ దేర్ మైక్, ప్లీజ్ మ్యూట్. ఓకే, నెక్స్ట్ ఎజ్యూమ్ హియర్. ఈ అజంప్షన్ కూడా కాంపెన్సేషన్ ఉంది, అది నెక్స్ట్ స్టెప్ లో వస్తుంది. వీఆర్ ఎజ్యూమింగ్ హియర్ ఇస్ దట్ 1 is వెరీ వెరీ హై కంపేర్డ్ టు ωrsc సి స్క్వేర్. ఓకే, అంటే ఈ 1 అన్నది దీనికన్నా చాలా ఎక్కువ అని చెప్పి దీన్ని మనం నెగ్లెక్ట్ చేస్తున్నాం. ఈ నెగ్లెక్ట్ చేస్తున్నందుకు ఫైనల్ కాంపెన్సేషన్ కూడా చేద్దాం. జస్ట్ నెగ్లెక్ట్ నౌ. నౌ వెన్ నెగ్లెక్టింగ్ జెడ్ ఈజ్ ఈక్వల్ టు ఆర్ఎస్సి 1-jωc ఆర్ఎస్సి ప్లస్ ఆర్ఎం ప్లస్ jωLM అని వస్తుంది ఇప్పటికైతే. ఓకే, నెక్స్ట్ నౌ మల్టిప్లై చేసేసేయండి, ఆర్ఎస్సి మైనస్ jωc ఆర్ఎస్సి స్క్వేర్ ప్లస్ ఆర్ఎం ప్లస్ jωLM. డెరివేషన్స్ అన్ని కూడా చేస్తున్నాను నేను, డెరివేషన్ చూపించేస్తే దాని మీనింగ్ ఉండదు. డెరివేషన్ మీరు ప్యారలల్గా నోట్ చేసుకుంటే చాలా మంచిది. ఓకే, నౌ రియల్ పార్ట్స్ అన్నీ కూడా ఒక చోట రాయండి. ఆర్ఎస్సి ప్లస్ ఆర్ఎం అన్నది ఒక రియల్ పార్ట్. ఓకే, ఇమాజినరీ పార్ట్స్ అంటే జేతో ఉన్నాయి కూడా. ఓకే, అంటే ఏమొస్తున్నాయంటే ప్లస్ jωమేగా కామన్గా రాస్తే L-CRSC స్క్వేర్ అని చెప్పి రాసుకోవచ్చు. అలా ఇప్పుడు ఈ ఇంపిడెన్స్ అన్నది ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ అవ్వాలి. ఈ ఇంపిడెన్స్ అన్నది ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ, జస్ట్ లైక్ దేర్ ఇట్ సెల్ఫ్. ఇందాక మనం చేసినప్పుడు మనం ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ అవ్వాలి అంటే ఒమేగా ఉన్న ఎలిమెంట్స్ అన్ని జీరో అవ్వాలి. జీరో అవ్వాలంటే అంటే క్యాన్సిల్ అవ్వాలి. క్యాన్సిల్ అవ్వాలంటే ఈ రేషియో కరెక్ట్గా ఈక్వల్ అయితే వస్తుంది, కానీ ఇక్కడ అలా పాసిబుల్ లేదు. ఈ ఇంపిడెన్స్ అన్నది ఫ్రీక్వెన్సీ డిపెండెంట్ కాకూడదు అంటే మనకి ఇక్కడ ఒకే ఒక కండిషన్ ఉంటుంది, ఎల్ఎం ఇజ్ ఈక్వల్ టు సిఆర్ఎస్సి స్క్వేర్ అయింది అనుకోండి. ఎల్ఎం ఇజ్ ఈక్వల్ టు సిఆర్ఎస్సి స్క్వేర్ అయితే ఏమవుతుంది, ఇదంతా కూడా జీరో అవుతుంది. జీరో అయిన వెంటనే జీరోతో ఉన్న ఒమేగా కాబట్టి ఆ ఫ్రీక్వెన్సీ అన్నది పోతుంది కాబట్టి ఓన్లీ మనకి ఏమొస్తుంది, జెడ్ ఈజ్ ఈక్వల్ టు ఆర్ఎస్సి ప్లస్ ఆర్ఎం మాత్రమే వస్తుంది. యూ హ్యావ్ టు రిమెంబర్ దిస్ పాయింట్. బట్ కండిషన్ షుడ్ బి సాటిస్ఫైడ్ ఇస్ ఎల్ఎం ఇజ్ ఈక్వల్ టు సిఆర్ఎస్సి. బట్ ఇప్పుడు మనం ఏం చేయాలి అంటే ఆ సి వాల్యూ ఫైండ్ అవుట్ చేయాలి. సి వాల్యూ ఏమొస్తుంది మనకి, ఎల్ఎం బై ఆర్ఎస్సి స్క్వేర్ని కనుక ఈ రేషియోలో కనుక ఉన్న సి వాల్యూని కనుక మీరు కనెక్ట్ చేస్తే మీకు మీ మీటర్ ఇండిపెండెంట్ ఆఫ్ ఫ్రీక్వెన్సీ అవుతుంది. దట్ ఈస్ ద ఫస్ట్ పాయింట్. ఓకే, అయితే నెక్స్ట్ పాయింట్ ఈజ్ దట్ వీ హ్యావ్ వన్ అజంప్షన్, రైట్? వీ హ్యావ్ వన్ అజంప్షన్. ఇది అజంప్షన్తో వచ్చింది,
ఆ అసంప్షన్ కూడా కన్సిడర్ చేస్తే మీకు ఎప్పుడైనా కాంపిటేటివ్ ఎగ్జామ్స్ లో కానీ మీకు ఇలా ఒక వాల్యూ కనిపిస్తుంది 0.41 ఎల్ఎం బై ఆర్ఎస్సీ స్క్వేర్ అని చెప్పి కనిపించిన ఇది కూడా కరెక్ట్ ఆన్సర్. హలో, ఐ ఆమ్ అగైన్ కనెక్టింగ్, డోంట్ వరీ. మనకు కొంచెం నెట్ ప్రాబ్లం అంటూ ఉంది. ఐ విల్ అగైన్ కనెక్ట్ యూజింగ్ ద సెకండ్ స్క్రీన్. ప్లీజ్ బీ ఆన్ ద లైన్. హలో, ఇప్పుడు ఎవరైనా మాట్లాడమా ఒకసారి? సార్ చెప్పండి సార్, వినబడుతుంది సార్ ఇప్పుడు. ఓకే ఓకే, ఇప్పుడు మొత్తం అక్కడ ఎక్కడి వరకు వచ్చామమ్మా మనం? అక్కడ వాయిస్ కట్ అయిపోయింది అని చెప్పారు కదా, ఎక్కడ దాకా వచ్చాం మనం? సార్ స్క్రీన్ కూడా క్లోజ్ చేసింది సార్. ఓకే ఓకే, నేను ఓపెన్ చేస్తున్నాను. ఎక్కడ వరకు వచ్చాము మనం? C is equal to 0.41 LM by RS is 0.41. Okay. Yes, okay, okay, thank you. See, why we are adding this 0.41 just now? We have assumed that something at the starting of this derivation. The starting of the derivation lo manam konda assumption iskuna. I am assumption ni cancel cheyadam kosam ee 0.41 nan kuda untundi. మీరు మీ కాంపిటేటివ్ ఎగ్జామ్స్ లో ఎప్పుడైనా ఉంటే 0.41 కూడా కరెక్ట్ ఆన్సరే, ఎల్ఎం బై ఆర్ఎస్సీ కూడా కరెక్ట్ ఆన్సరే, కానీ అది ఆ కీ బట్టి ఉంటుంది. రిమెంబర్, ఆల్వేస్ ప్రిఫర్ దిస్ ఆన్సర్. ఓకే, ఇక్కడ ఎజంప్షన్ లేదు. ఎజంప్షన్ అంటే కొంచెం తప్పు అన్నమాట ఏదైనా కూడా. ఓకే, నౌ రిమెంబర్ దిస్ ఈజ్ ఫర్ ఫ్రీక్వెన్సీ కాంపెన్సేషన్ ఓన్లీ, నాట్ ఫర్ ఎక్స్టెన్షన్. ఫర్ ఎక్స్టెన్షన్ వీ ఆల్వేస్ యూజ్ సిటీ అండ్ పిటి ఫర్ ఎంఐ ఇన్స్ట్రుమెంట్, దట్ ఈస్ ఫర్ పిటిఎంఐ సిటీ అండ్ పిటి ఫర్ ఎంఐ ఇన్స్ట్రుమెంట్స్ ని ఎక్స్టెండ్ చేయడం కోసం మనం వాడతాం. అది మనం నెక్స్ట్ చూద్దాం. నౌ సమ్ ప్రాబ్లమ్స్, ఏమన్నా ప్రాబ్లమ్స్ ఉంటే చూద్దాం ఇక్కడ. ఓకే, సి వన్ ప్రాబ్లమ్, వెరీ ఇంపార్టెంట్ ప్రాబ్లమ్ హియర్. చూడండి, ఎన్ ఇండక్టెన్స్ ఆఫ్ ఎ సర్టైన్ మూవింగ్ ఐరన్ అమ్మీటర్ ఈజ్ ఎక్స్ప్రెషన్ లైక్ దిస్. ఇండక్టెన్స్ ఇచ్చేసారు ఎంత, ఎల్ ఈజ్ ఈక్వల్ టు 10 + 3θ - θ² / 4. ఇదంతా కూడా మైక్రో హెన్రీ. యూనిట్స్ ఆర్ వెరీ ఇంపార్టెంట్. మైక్రో అంటే 10⁻⁶ కన్సిడర్ చేయాలి. యూనిట్స్ లో ఉన్న దాని వాల్యూస్ కూడా కన్సిడర్ చేయాలి, ఫస్ట్ థింగ్ ఫస్ట్. ఓకే, బట్ హీ హ్యాడ్ గివెన్ దట్ స్ప్రింగ్ టార్క్ ఈస్ హౌ మచ్. స్ప్రింగ్ టార్క్ అంటే టీసీ అమ్మ. టీసీ అంటే ఏంటి? కే థీటా. ఇది ఎంత అమ్మా? ఇది 25 × 10⁻⁶. నేను ఆన్సర్స్ చేయలేను, న్యూటన్ మీటర్ పర్ రేడియన్స్ మీరు చేసుకోండి.
జస్ట్ ఎలా చేయాలో చెప్తాను నేను. అయితే కరెంట్ ఎంత? 5 ఆంపియర్స్ అనమాట. కరెంట్ అన్నది 5 ఆంపియర్స్. ఓకే, దిస్ ఈస్ ద గివెన్ డేటా. నౌ వాట్ ఈస్ ద టార్క్ ఈక్వేషన్ ఫర్ ఎంఐ ఇన్స్ట్రుమెంట్? ఐ స్క్వేర్ బై 2 డిఎల్ బై డి థీటా, రైట్? దిస్ ఈస్ ద టార్క్ ఈక్వేషన్. నౌ వీ హ్యావ్ టు ఫైండ్ అవుట్ దట్ వాట్ వీ హ్యావ్ టు ఫైండ్ అవుట్. ఏం ఫైండ్ అవుట్ చేయమంటున్నారు? సి ద డిఫ్లెక్షన్ ఆఫ్ ది పాయింటర్ ఇన్ రేడియన్స్ లో ఫైండ్ అవుట్ చేయమంటున్నారు. అంటే థీటాని ఫైండ్ అవుట్ చేయమంటున్నారు ఇక్కడ. ఓకే, ఫస్ట్ థింగ్. ఓకే, నెక్స్ట్ హౌ డు యూ డూ దట్ వన్ హియర్ ఈస్ దట్ ఇదిగోండి ఇక్కడ చేస్తాను నేను ఇక్కడ. ఓకే, ఫస్ట్ ఎల్ ఇచ్చారు కాబట్టి ఎల్ ఈజ్ ఈక్వల్ టు 10 ప్లస్ 3 θ - θ² / 4. డిఎల్ బై డి థీటా అంటే ఏంటి? మనకు అదే కదా కావాల్సింది. ఈక్వేషన్ లో ఇదిగోండి డిఎల్ బై డి థీటా ఉంది. మనం ఫైండ్ అవుట్ చేస్తే ఇది పోతుంది, 3 - 2 θ / 4 వస్తుంది. అంటే ఎంత వస్తుంది? 3 - θ / 2 అని వస్తుంది డిఎల్ బై డి థీటా. ఓకే, సబ్స్టిట్యూట్ హియర్ దట్ వన్. ఐ స్క్వేర్ ఎంత? ఐ స్క్వేర్ ఎంత మనకి? 5² 25. అది టీడీ అంటే టీసీతో ఈక్వల్, అంటే కే థీటా. అంటే మనకి కే థీటా అంటే వాళ్ళు ఏమన్నా ఇచ్చారా మనకి ఏమన్నా వాల్యూ ఇస్తే? ఓకే, ద స్ప్రింగ్ కాన్స్టెంట్ వాళ్ళు ఏమి ఇవ్వలేదు. ఓకే, డైరెక్ట్ థీటా అని చెప్పి తీసుకోండి. థీటా ఇస్ ఈక్వల్ టు కే ఇస్తే కే కూడా సబ్స్టిట్యూట్ చేయండి. కే ఇవ్వకపోతే పవర్ లేదు. ఐ స్క్వేర్ అంటే 25/2 ఇంటూ డిఎల్ అంటే 3 - θ / 2. ఇదిగోండి ఈ ఈక్వేషన్ సాల్వ్ చేసి థీటాని ఫైండ్ అవుట్ చేయండి అమ్మా. అది కూడా రేడియన్స్లో వస్తే మీకు ఆన్సర్ వస్తుంది. ఓకే, అండ్ దిస్ ఈజ్ దట్ ప్రాబ్లమ్. ప్రాబ్లమ్స్ అన్నది మనకి ఇక్కడ నా దగ్గర క్యాల్సి అవైలబిలిటీలో లేదు. మీ దగ్గర ఎవరైనా క్యాల్సి ఉంటే చేసి ఆన్సర్ చెప్తే నేను ఇక్కడ టిక్ చేస్తాను. ఆన్సర్స్ కావాలనుకుంటే ఆఫ్టర్ గెటింగ్ సమ్ ఆన్లైన్లో చూసి నేను పోస్ట్ చేస్తాను. ఓకే, నెక్స్ట్ మూవింగ్ అర్థం కాలేదమ్మా. మళ్ళీ ఒకసారి మీ వాయిస్ కట్ అయింది, మళ్ళీ ఒకసారి రిపీట్ చేయండి. టీడీకి మనం ఈ స్టార్టింగ్ లో టీడీ ఈజ్ ఈక్వల్ టు టీసీ చేసామా? ఇదిగోండి టీడీ ఈజ్ ఈక్వల్ టు టీసీ చేసినప్పుడు టీసీ వాల్యూ ఇచ్చినా టీడీ వాల్యూ ఇచ్చినా ఒకటే కదా. వాళ్ళు అక్కడ మనకి ఈ ప్రాబ్లమ్ లో టీసీ అని చెప్తున్నారు డైరెక్ట్ గా. రెండు ఒకటేనమ్మా, అక్కడ సబ్స్టిట్యూట్ చేసేసుకోవడమే ప్రాబ్లమ్. అకార్డింగ్ గేట్ లో ఇలాంటి ప్రాబ్లమ్స్ వస్తాయి ఫస్ట్ థింగ్. ఓకే, ఎందుకంటే గేట్స్ లో 2 మార్క్స్ ప్రాబ్లమ్స్ అన్నది కొంచెం మైండ్ పెట్ చేసే వస్తాయి అన్నమాట. ఈవెన్ దో ఇట్ ఈస్ 2003, స్టిల్ ఇట్ ఈస్ సమ్ వాట్ న్యూ. మనం చేసేటప్పుడు ఫస్ట్ టైం నేర్చుకునేటప్పుడు ఇలాంటి బేసిక్ ప్రాబ్లమ్స్ నేర్చుకోవాలి. ఓకే, టీడీ ఈజ్ ఈక్వల్ టు టీసీ కాబట్టి ఆ కే తీటాని కొన్ని ప్రాబ్లమ్స్ లో కే వాల్యూ కూడా ఇస్తారు, ఇవ్వకపోతే డైరెక్ట్ గా కే వాల్యూ 1 అని చెప్పి అస్యూమ్ చేసుకోవడమే. యూ సబ్స్టిట్యూట్ దట్ 1, యూ విల్ గెట్ సమ్ వాల్యూ. ఆ 2.4 అయి ఉండొచ్చు, 2 అయి ఉండొచ్చు, ఏబిసిడి ఎనీ ఆప్షన్ యూ కెన్ గెట్, దగ్గరగా వస్తుంది. ఓకే, నెక్స్ట్ ఇంకో ప్రాబ్లమ్ చూద్దాం. మూవింగ్ ఐరన్ అమ్మీటర్ హ్యాస్ ఏ ఫుల్ స్కేల్ రిఫ్లెక్షన్ టార్క్ ఆఫ్ 240 μN. అంటే ఇక్కడ డైరెక్ట్ గా టీడీ ఇచ్చేస్తున్నారు మనకి. ఎంత టార్క్ ఇచ్చేస్తున్నారు? 240 μN. ఓకే, డిఫ్లెక్షన్ థీటా కూడా వచ్చేస్తుంది డిగ్రీస్ లో, 120 డిగ్రీస్. కరెంట్ ఐ వాల్యూ 10. ఇక్కడ ఏమడుగుతున్నారు? రేట్ ఆఫ్ చేంజ్ ఆఫ్ సెల్ఫ్ ఇండక్టెన్స్ ఇన్ మైక్రో హెన్రీ పర్ రేడియన్స్ లో అడుగుతున్నారు. అంటే డిఎల్ బై డిటీ థీటా అడుగుతున్నారు ఇక్కడ అడిగేది. అయితే ఫార్ములా ఏంటి? ఇప్పుడే రాసాం కదా మనం, ఈజ్ ఈక్వల్ టు ఐ స్క్వేర్ బై 2 డిఎల్ బై డి థీటా. మనకు కావాల్సింది డిఎల్ బై డి థీటా కావాలి. ఈ ఇచ్చేసారు సబ్స్టిట్యూట్, ఐ ఇచ్చేసారు సబ్స్టిట్యూట్. థీటా అవసరం లేదు ఇక్కడ మనకి ఇవ్వడానికి, థీటా అవసరం లేదు కానీ ఇచ్చారు. గేట్ క్వశ్చన్స్ అన్ని కూడా ఇలాగే ఉంటాయి. సబ్స్టిట్యూట్ దట్ 1, యూ విల్ గెట్ ద డిఎల్ బై డి థీటా వాల్యూ. ఓకే, నెక్స్ట్ ఇది ఒక ట్రిక్కీ క్వశ్చన్, ఒకసారి చూడండి అమ్మా. ఏ కరెంట్ ఆఫ్ -8 + 6√2 sin ωt + 30° ఈజ్ పాస్డ్ త్రూ 3 మీటర్స్. 3 మీటర్స్ లో పంపించడం జరిగింది మీకు. మనం ఇప్పుడు దాకా చదివింది 2 మీటర్లే, పిఎంఎంసి ఒకటి, ఎంఐ ఇన్స్ట్రుమెంట్ ఒకటి. అయితే ఆ 2 మీటర్లు ఈ క్వశ్చన్ లో ఉన్నాయని చెప్పి యాడ్ చేశాను. పిఎంఎంసి ఒకటి, మూవింగ్ ఐరన్ ఒకటి. ఇక్కడ ట్రూ ఆర్ఎంఎస్ మీటర్ కూడా చెప్తుంది, ట్రూ ఆర్ఎంఎస్ మీటర్ కూడా. ఓకే, అయితే అది ఇంకా మనకి మన సిలబస్ లో కూడా లేదు. అయితే గేట్ సిలబస్ లో వాళ్ళు ఇలాంటి క్వశ్చన్స్ అడుగుతారు, చాయిస్ బేస్డ్ ద్వారా కూడా ఎలిమినేట్ చేసుకోవాలి అప్పుడప్పుడు. ఓకే, నౌ ఇఫ్ యూ డూ హియర్ వాట్ ఆర్ ద రెస్పెక్టివ్, ఆ మీటర్ ఏం చూపిస్తుంది అంటే, నిన్న కూడా చెప్పాను మనం ఎప్పుడు పిఎంఎంసి అన్నది ఓన్లీ డిసి వాల్యూను మాత్రమే కన్సిడర్ చేస్తుంది అని చెప్పాను నేను.
అంటే ఆన్సర్ డెఫినెట్ గా 8 గాని మైనస్ 8 గాని అయి ఉండాలి. అయితే మైనస్ 8 వస్తుంది కదా అనుకోవచ్చు. మీరు సరిగ్గా చూస్తే క్వశ్చన్ లో వాళ్ళు ఏం చెప్పారు, సెంటర్ జీరో పిఎంఎంసీ మీటర్. సెంటర్ జీరో అంటే మనం నార్మల్ గా పిఎంఎంసీలో ఇట్ సైడ్ మెకానికల్ స్టాపర్స్ పెట్టేసి ఆపోజిట్ టార్క్ ప్రొడ్యూస్ అవ్వకుండా కోసం ఆపుతామని చెప్పాం. ఇది అలాంటి డివైస్ కాదు, దిస్ ఈస్ సెంటర్ జీరో. అంటే మీటర్ యొక్క స్కేల్లో మనకి జీరో అన్నది సెంటర్ లో ఉంటుంది. కావాలంటే ఇటు కూడా చూసుకోవచ్చు, కొంత రేంజ్ ఇటు కూడా చూసుకోవచ్చు. అలా కూడా పిఎంఎంసీ మెకానికల్ స్టాపర్ లేకుండా అట్ సైడ్ కూడా స్కేల్ పెట్టేసుకోవచ్చు. ఓకే, అలాంటి ఒక పిఎంఎంసీ డివైస్ కాబట్టి మైనస్ 8 ఒక్కటే డిసి కాబట్టి ఆన్సర్ మైనస్ 8 తో స్టార్ట్ అవుతుంది ఫస్ట్. ఓకే, అంటే సి గాని డి గాని ఆన్సర్ అయి ఉండొచ్చు ఫస్ట్. ఇది పిఎంఎంసీ సెంటర్ జీరో కాబట్టి. అది నార్మల్ అయితే మాత్రం కంపల్సరీగా అది మైనస్ ఇచ్చాం కాబట్టి ఆన్సర్ అది ఏం రాదు, ఎందుకంటే మెకానికల్ స్టాపర్ ఉండి అది అట్ సైడ్ ఉన్న టార్క్ ని అది ఆపేస్తుంది. కానీ దిస్ వన్ ఇస్ ద సెంటర్ జీరో, దట్స్ వై వీఆర్ నాట్ డూయింగ్ దట్. అండ్ నెక్స్ట్ మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంట్ ఏం చేస్తుంది మనకి, ఇప్పుడే చెప్పాను మనం, మూవింగ్ ఐరన్ ఇన్స్ట్రుమెంట్ అన్నది కరెంట్ ఏసీని ప్రొడ్యూస్ చేస్తే దాని రీడింగ్ చూపిస్తుంది. రిమెంబర్ ఎస్టర్డే ఆల్సో ఐ టోల్డ్ దట్ పిఎంఎంసీ డివైస్ ఆల్వేస్ షో యావరేజ్ వాల్యూ ఫర్ రెక్టిఫైడ్ డిసి, అండ్ ఎంఐ ఇన్స్ట్రుమెంట్ ఆల్వేస్ గో ఫర్ ఆర్ఎంఎస్ వాల్యూ. ఆర్ఎంఎస్ వాల్యూ అన్నది డిసైడ్ చేస్తుంది. ఓకే, నౌ ఫర్ దిస్ ప్రాబ్లమ్ మీకు ఇది ఎలా కనిపించాలి అంటే ఇలా కనిపించాలి, విఈజ్ ఈక్వల్ టు విఎం సైన్ ఒమేగా టి అనుకోండి. ఇదే ఉంటుంది మ్యాక్సిమం వాల్యూ కదా, అంటే ఆర్ఎంఎస్ వాల్యూ ఈజ్ ఈక్వల్ టు ఆర్ఎంఎస్ ఈజ్ ఈక్వల్ టు విఎం బై రూట్ 2. ఇది ఫార్ములా విఆర్ఎంఎస్ ఈజ్ ఈక్వల్ టు సేమ్ టు సేమ్. ఇక్కడ మ్యాక్సిమం అంటే 6√2 డివైడెడ్ బై రూట్ 2 వచ్చేటప్పటికి √2 √2 కెన్ క్యాన్సిల్ అయిపోయి ఓన్లీ 6 మాత్రమే ఆర్ఎంఎస్ వాల్యూ కాబట్టి, 6 మాత్రమే ఆర్ఎస్ వాల్యూ కాబట్టి మీకు ఆన్సర్ అన్నది 6 తో రావాలి. ఓకే, మైనస్ 8 6 వస్తుంది. ఓకే, అయితే ఓన్లీ ఇది ఇక్కడ ఒకసారి కొంచెం మీకు ఒక చిన్న పాయింట్ అర్థం చేసుకోవాలి. ఇక్కడ ఇది ఓన్లీ ఏసీ అయితే, కానీ ఎంఐ ఇన్స్ట్రుమెంట్ డిసికి మెజర్ చేసుకోవచ్చు, ఏసీకి మెజర్ చేసుకోవచ్చు. దట్స్ వై వీ టేక్ ఏ ఓవరాల్ ఫార్ములా ఆఫ్ లైక్ దిస్ 8² ఇది డిసికి సంబంధించిన పార్ట్. ఇప్పుడే మనకి 6 కూడా వచ్చింది కదా, 6² కూడా వస్తుంది. 8² అంటే ఎంతమ్మా మనకి, ఎనీబడి, 64. 6² అంటే 36, ఇది 100 అవుతుంది. √100 అంటే ఎంత, 10. దట్స్ వై ఆన్సర్ అన్నది -8 to 10 అమ్మ. ఓకే, 6 వచ్చేసింది కదా అని చెప్పి ఫాస్ట్ గా 6 పెట్టేశారు అనుకోండి అక్కడ, అది గుర్తుపెట్టుకోండి, పిఎంఎంసి అయితే ఓన్లీ డిసికి, ఎంఐ అయితే డిసికి యూజ్ చేసుకోవచ్చు, ఏసీకి యూజ్ చేసుకోవచ్చు, కానీ అది ఆర్ఎంఎస్ వాల్యూ మెజర్ చేస్తుంది. పిఎంఎంసి అయితే యావరేజ్ వాల్యూ మెజర్ చేస్తుంది. రెండు ఇచ్చినప్పుడు రెండింటి యొక్క ఆర్ఎంఎస్ వాల్యూ మెజర్ చేసేటప్పుడు ఫార్ములా ఇది, √DC² + √ACRMS² అనమాట. రెండింటికి ఆర్ఎంఎస్ వాల్యూస్ అనమాట. అప్పుడు మనకి 10 వస్తుంది ఆన్సర్ అన్నది 10. ఇప్పుడు కరెక్ట్ ఆన్సర్ వచ్చేటప్పటికి సి అనమాట. ఓకే, దిస్ ఈస్ ద వే గేట్ ప్రాబ్లమ్స్ వస్తాయి. ఓకే, మనం ఇక్కడ చాలా డిస్కస్ చేసాం ఇప్పటి వరకు కూడా. నౌ విల్ టేక్ ఎ బ్రేక్. ప్రాబ్లం ఆప్షన్ బి వచ్చింది సార్, 4.8 మైక్రో హెన్రీ వచ్చింది సార్. 4.8 మైక్రో హెన్రీ వచ్చింది, వెరీ గుడ్. ఆ పైన ఎవరైనా చేశారమ్మా, పైన ఎవరైనా చేస్తే ఆన్సర్ కూడా చెప్పండి, నేను ఇక్కడ నోట్ చేస్తాను, అందరికీ తెలుస్తుంది. అంతే చేస్తే మంచిదమ్మా. ఎప్పుడైనా ప్రాబ్లం మీకు ప్రాబ్లమ్స్ 1 or 2 వస్తాయి, కానీ సబ్జెక్ట్ నేర్చుకోవాలి అంటే ప్రాబ్లమ్సే ప్రాణం, గుర్తుపెట్టుకోండి. ఏదైనా సబ్జెక్ట్కి ప్రాబ్లమ్స్ నుంచే మనం చాలా ఇన్ఫర్ చేయొచ్చు డేటాని. ఓకే, నెక్స్ట్ క్లాస్ ఈజ్ ఆల్సో అవర్స్, లెట్స్ టేక్ ఏ బ్రేక్ ఆఫ్ 10 మినిట్స్. ఒక నేను ఇక్కడ ఆఫ్ చేస్తాను, మళ్ళీ కనెక్ట్ చేయండి అందరూ కూడా, ఎందుకంటే రికార్డింగ్స్లో CTPT అన్నది సెకండ్ వీడియోలో వస్తుంది. ఓకే, దట్స్ ఆల్, విల్ స్టాప్ హియర్ నౌ. అగైన్ విల్ కనెక్ట్ ఇన్ 10 మినిట్స్. 10:30 అయింది, ఒక 10 మినిట్స్ ఆర్ 5 మినిట్స్ మీ పెట్టి మీరు బ్రేక్ తీసుకొని వచ్చేసి వెంటనే కనెక్ట్ అయిపోండి.